อง ครับ สาม เอา ต่อไปเลย ไหว้พระฮับศีลไป ศรัทธาเฮาต่อไปจะได้ไหว้พระสมาทานเบญจศีล แล้วก็ฟังพระธรรมเทศนา ศีลนี้ปฐมะเบื้องต้นในวสันตฤดูพรรษานี้ หลวงป้อพระเดชพระคุณพระสุวรรณเมธีจะเมตต๋าแสดงพระธรรมเทศนา ธรรมจักรกัปปวัตตนสูตร เรียนเชิญทุกท่านได้กราบพระลงพร้อมกันนะครับ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สรณังคัจฉามิ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทฐานา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทฐานา เวระมณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุขติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคทาเย เอวัมเม สุตันติ อะติกัง นิทานะวัจจะนัง กำมีต้นว่า เอวัมเม สุตัง เป๋นนิทานะวัจจะนะแห่งสูตรอันนี้ อันมหาอานันทะเถระเจ้าต๋นเป๋นธัมมิกะกล่าว แก่อรหันตาเจ้าตังหลาย 500 องค์ มีมหากัสสปะเถระเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า ภันเต ข้าแต่อริยกัสสปะเถระเจ้า อิตัง ธัมมจักกัปปวัตตนสุตตัง อันว่าธัมมจักกัปปวัตตนสูตรอันนี้ อันข้าจื้อว่าอานันทะหากได้สดับรับฟังเอาแต่เขาอูบแก้ว กล่าวคือปากแห่งพระพุทธเจ้า ด้วยอาก๋านดังข้าจักเวสาจนานี้แล เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง สัพพัญญูพระพุทธเจ้าต๋นมีพระกายธรรมอันงาม อยู่สำราญในป่าอิสิปตนมิคทายะ เป๋นตี้หื้ออภัยแก่เนื้อตังหลาย มีตี้ใก้เวียงปาราณสี ประมาณได้ 500 ขะจะขาเจ้นธนู ตัตถะโข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ในกาละนั้น พระพุทธเจ้าก็ได้จะเซิ่งปัญจวัคคีย์ภิกขุห้าต๋นนะ ด้วยกำว่า ทเว เม ภิกขเว ดูราภิกขุตังหลาย โกฏากสองประก๋าน อันนักบวชบ่ควรเสพ มีประก๋านดังอันนั้นได้จา กิริยาอันประกอบโดยสุขอันติดข้องอยู่ในกามคุณตังหลาย อันเป๋นกิเลส อันเป๋นกิเลสกามและวัตถุกาม ฝูงอันนา ฝูงอันละมะกะถอยจะถอยยอบ หากเป๋นของเจ้าปุถุชนะ เป๋นของบ่ใจ้เป๋นของพระอริยเจ้า อันบ่หื้อเป๋นประโยชนะสังสักอันประก๋านนึ่ง กิริยาอันประกอบโดยเปียร อันกระตำหื้อลำบากแก่ต๋น เป๋นดังอันอิทธิ อันญาติทิฏฐิป่วยในกาละ อันฤดูฮ้อนป้อยหื้อเป๋นอาป้อยดังไฟไปตังหน้า อาไปหน้าไปหลัง และข้างซ้ายข้างขวา เข้าไปอยู่ในละแวกกะระหว่างก๋างก๋องไฟ ไปบนก็หื้อฮ้อนโดยรัศมีแห่งพระอาทิตย์ ปฏิบัติต๋นหื้อลำบากแก่ต๋น อันนี้ก็บ่เป๋นก๋องแห่งพระอริยเจ้าตังหลาย กระตำโดยบ่เป๋นคุณและบ่เป๋นประโยชนะสังสักอันแลนา เอเต เต ภิกขเว อุโภ อันเต อุปะคะมะ มัชฌิมาปฏิปทา ดูกราภิกขุตังหลาย พระตถาคตปฏิบัติเข้าสู่โกฏากตังสองอันนี้อยู่บ่ อันบ่นะ อันอยู่ อันนี้อยู่ในต้ำก๋าง ต้ำก๋างก็บ่เข่งนัก บ่ยานนัก ก็จึงจักได้พร้อมอันว่าได้ ได้อัตถรัตน์ผญาสัพพัญญูตญาณ อันบังเกิดยัง อันยังเกิด อันยังผญา อันน่าเล็งหันสัพพะ ฟังธรรมตัง เล็งหันธรรมตังมวล มีญาณกรณี อันบังเกิดยังญาณประก๋าน อันเล็งหันธรรมตังมวล เป๋นไปเปื้อระงับดับกิเลสตังมวล เปื้อหื้อทรัตน์ยิ่งนัก ยิ่งนักยังอริยสัจธรรม เปื้อกระตำมาปรินิพพานหื้อแจ้งก็มีแลนา กตมาจาสา ภิกขเว ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทา คือปฏิบัติปานก๋าง บ่ยา บ่เข่งนัก บ่ยานนัก พระตถาก็ได้ตรัสผญาสัพพัญญู เป๋นสัพพัญญูบังเกิดยังต๋าเล็งหันธรรมตังมวล เปื้อหื้อเป๋นไป คือระงับดับกิเลส ยังกิเลสตังหลายตังมวล เปื้อหื้อฮู้ยิ่งนัก เปื้อหื้อทรัตน์ยิ่งนัก เปื้อกระตำเปียรยังพระนิพพานหื้อแจ้งนั้นจา ฝูงใดจา อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ส่วนมัชฌิมาปฏิปทานั้นคือมรรคกะตังแปดฝูงนี้ ฝูงนี้คือสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อันพระตถาคตะได้ตรัสสัพพัญญูตญาณอันหื้อบังเกิดยังต๋า คือผญาอันเล็งหันธรรมตังมวล เปื้อหื้อบังเกิดญาณะ ยังญาณะผญาหื้อฮู้อายังธรรมตังมวล ก็เป๋นไปเปื้อระงับดับกิเลส เปื้อหื้อฮู้ยิ่งนัก เปื้อกระตำยังพระนิพพานหื้อแจ้งก็มีแล อิตังโข ปะนะ ภิกขะเว ทุกขัง อริยสัจจัง ภิกขะเว ดูราภิกขุตังหลาย ส่วนอันว่าอริยสัจจะนั้นคือปฏิสันธิถือกำเนิดเกิดมาแห่งสัตว์ตังหลาย อันนะปุคคละ อันนะเป๋นอันตุ๊กข์ยากมาก อันเป๋นตุ๊กข์มากนัก ตั้งแต่เกิดมาตั้งแต่ในต๊องแม่ กิริยาอันจักได้ยินก็บ่มี เตียนย่อมได้เสวยตุ๊กข์ในต๋น ในใจ๋บ่ขาดสาย ก็เป๋นดั่งอยู่ในโลกันตรนรกนั้นแล แม้นว่าจะละเฒ่าแก่ ก็เป๋นตุ๊กข์ แม้นว่าเปียธิอันเกิดในต๋นตั๋วตังมวลก็เป๋นตุ๊กข์ แม้นว่ามรณะก๋านจุติต๋าย แตกม้างแห่งขันธ์ตังห้าก็เป๋นตุ๊กข์ กิริยาอันประกอบด้วยผู้อื่นมาจังยังต๋นตั๋วก็เป๋นตุ๊กข์ ก๋านได้พลัดพรากจากของตี้ฮักก็เป๋นตุ๊กข์ ไปได้วัตถุอันใดบ่ได้ต๋ามปรารถนาก็เป๋นตุ๊กข์ อิสัง คิเตนะ ปัญจุปาทานขันธา ทุกขา กิริยาอันบังเกิดยังขันธะตังห้า ก็คือรูปขันธา รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ก็เป๋นตุ๊กข์มากนัก อิตังโข ปะนะ ภิกขะเว ทุกขสมุทัยโย อริยสัจจัง ยายัง ตัณหา โปโนภวิกา นันทะ อนันติ ดูราภิกขุตังหลาย ทุกขสมุทัยสัจจะ คือธรรมชาติฝูงนี้ สิ่งเดียวแลฝูงใดจา ส่วนตัณหาอันมีปกติหื้อบังเกิด ยังปุญญภาวะ คือวิบากภูตรูปอันประกอบด้วยนันทิราคะ ยินดีในภาวะตี้เกิดนั้น อันเป๋นไปกับตังกามคุณภาวะตัณหา อันเป๋นไปกับด้วยทิฏฐิ ทิฏฐิคืออันนาถือเอาด้วยกำว่าโลกนี้มันเตี้ยง วิภาวะตัณหา อันเป๋นไปกับด้วยอุเฉททิฏฐิ คือถือเอากำด้วยกำว่าโลกนี้ขาดเสีย ภิกขะเว ดูราภิกขุตังหลาย ส่วนอันว่าทุกขานิโรธสัจจะนั้น อนิโรธทุกขสัจจะนั้น คือธรรมชาติอันระงับดับเสียยังราคะตัณหาสิ่งเดียว ธรรมอันใดเป๋นเหตุหื้อละเสียยังกิเลสตัณหาตังมวลก็มีก็ดี ธรรมอันใดเป๋นเหตุหื้อได้ป๊นจากตุ๊กข์ตังมวลก็ดี ธรรมอันใดเป๋นเหตุหื้อได้กระตำบ่มีอะไรใจ๋ข้องในตัณหาตังมวล ธรรมอันใดจื้อว่านิโรธาคานิโรธะ อริยสัจจะกล่าวคือนิพพานสิ่งเดียว อิตังโข ปะนะ ภิกขะเว ดูราภิกขุตังหลาย คือได้อัฏฐังคิกมรรคแปดประก๋านฝูงนี้สิ่งเดียวแล ฝูงใดจา คือได้ธรรมะสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พระพุทธเจ้าสำแดงยังอริยสัจธรรมตังสี่ประก๋านแล้ว ตี้นี้จักกล่าวแสดงญาณ ญา ผญาอันเป๋นไปในสัจจะตังสี่ หากเป๋นสาม คือสัจจญาณ กิจจญาณ กัจจญาณ ว่าอั้น ส่วนว่าจักขุง คือว่ามีผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตวิชชา ผญาอันฮู้ธรรมวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตอาโลโกรัสมี คือผญาอันรุ่งเรืองส่องแจ้งแห่งธรรม หันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะในธรรมตังหลาย อันพระตถาคตะบ่ได้ฟังแต่สำนักแห่งปุคคละผู้ใดผู้นึ่งในกาละเมื่อก่อน ด้วยอาก๋านว่าตุ๊กข์ตังมวลนี้ ฝูงอันนี้จื้อว่า ดูราภิพะ ทุกขอริยสัจจะ และส่วนต๋าคือผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้แจ้งธรรมตังมวล คือประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะปุคคละผู้มีผญา เปิงแขวดฮู้กฎหมาย ฮู้แล เต อิตัง โข ปะเนตัง ทุกขัง ทุกขัง ดูกราภิกขุตังหลาย ต๋าคือผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมวิเศษอันยิ่งนัก ก็เกิดมีแก่พระตถาคตรัศมี คือผญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ในธรรมะตังหลาย อันพระตถาคตะบ่เกยฟังในสำนักแห่งปุคคละผู้ใดในกาละเมื่อก่อน ต๋นพระก็ได้ตรัสรู้โดยกำว่า ทุกขัง ตุ๊กข์ตังมวลฝูงนี้ว่า เป๋นตุ๊กข์แต๊แล ส่วนทุกขสมุทัยสัจจะนั้นคือ ตัณหาตังมวลนั้น อันผู้มีผญาหากเปิงละเสีย ตัง โข ปะนะ ภิกขะเว ทุกขัง ทุกขัง สมุทัยธัมมา สมุทัยยัง อริยสัจจัง ปะหินันติ ส่วนทุกขสัจจะคือตัณหาตังมวลนั้น พระตถาคตะละได้เสียแล้วแล อิตัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขะเว ดูราภิกขุตังหลาย ส่วนว่าต๋าคือผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมตังมวลด้วยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมดวงวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตะ รัศมีคือผญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะในธรรมตังหลาย อันบ่ได้ฟังในสำนักแห่งปุคคละผู้ใดในกาละเมื่อก่อน พระตถาคตะก็ได้ตรัสรู้ด้วยกำว่า ธรรมจักรตังมวลนั้นได้จื้อว่านิโรธสัจจะ อริยสัจจะ คือนิพพานสิ่งเดียวแล ภิกขะเว ดูราภิกขุตังหลาย ทุกขนิโรธอริยสัจจะ สัจจะนั้น คือนิพพานะนั้น ปุคคละผู้ใดมีผญาเปิงหื้อแจ้ง ต๋ามดังพระตถาคตะหากได้กระตำหื้อแจ้งแล้ว ส่วนว่าต๋าคือผญาอันหันธรรมตังมวล อันหันธรรมะอุปาทิ อุทปาทิ ก็เกิดมีแก่พระตถาคตพญาอันฮู้ธรรมตังมวล ด้วยประก๋านต่างๆ ก็บังเกิดมีแก่พระตถาคตพญาอันรุ่งเรืองผ่องแจ้งยิ่งนัก ก็เกิดมีแก่พระตถาคตรัศมี คือพญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตาอันบ่ได้ฟังในสำนักแห่งปุคคละผู้ใดในกาละเมื่อก่อน ด้วยกำว่าปฏิบัติ ด้วยกำว่าปฏิบัติเข้าสู่นิพพานนั้นก็ได้จื้อว่า ทุกขานิโรธคามินีปฏิปทา อิตังโขปะนิทัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง ภาวะอาภาเวตพันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนปฏิบัติเข้าสู่นิพพานอันนั้น อันปุคคละผู้มีผญาหากเปิงปฏิบัติแต๊แล ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่าต๋าคือผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตพญาอันฮู้ธรรมตังมวล คือเกิดมีแก่พระตถาคตพญาอันฮู้ธรรมโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตพญาอันฮู้ธรรม อันฮู้ยังธรรมอันยิ่งนัก ก็เกิดมีแก่พระตถาคตรัศมี คือผญาอันรุ่งเรืองส่องแจ้ง ตังส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะอันบ่ได้ฟัง ในสำนักแห่งปุคคละผู้ใดผู้นึ่งในกาละเมื่อก่อน พระตถาคตะก็ได้ตรัสรู้ด้วยกำว่า ทุกขานิโรธคามินีปฏิปทา พระตถาคตหากได้จ๋ำเริญแล้วแล ดูราภิกขุ ธรรมตัง อธิบายว่าธรรมตังมวล ธรรมตังมวลอันเป๋นสังคตะ ก็บ่ได้ฟังธรรมและเรียนแต่ในสำนักผู้ใดในกาละเมื่อก่อน พระตถาคตะก็ได้ตรัสรู้ยังอริยสัจธรรมตังสี่ด้วยกำว่า อันนี้เป๋นสมุทัยสัจจะ อันเป๋นมรรคะ อันเป๋นมรรคสัจจะ ผญาอันฮู้โดยสัจธรรมตังสี่ อันนี้ได้จื้อว่าสัพพัญญุตญาณแล ผญาอันฮู้ธรรมโดยกำว่าทุกขสัจจะเป๋นปริยายะ ปริญญายะ ปุคคละผู้มีผญาเปิงแขวด กฎหมายโลกสมุทัยจะเป๋นปหาตพนะ ผู้คือผู้มีผญาเปิง เปิงละเสียยังนิโรธสัจจะเป๋นสัจจะกาตพัน กาตพะเปิงกาตมหือแจ้ง มรรคสัจจะเป๋นภาวะตพะเปิงจ๋ำเริญแต๊ และผญาอันฮู้ อันฮู้สันนี้ และได้จื้อว่าสัจจะอกิจจญาณัง ผญาอันฮู้ธรรมโดยกำว่าทุกขสัจจะก็ได้ปรากฏแก่แขวดฮู้แล ฮู้แล้วแล สมุทัยสัจจะอันเป๋นปหินะ พระตถาคตะก็ได้ละเสียแล้ว ก็โดยกำว่าได้ ก็ได้กระตำหื้อแจ้งแล้ว มรรคสัจจะเป๋นภาวิตพะ พระพุทธเจ้าอาภะก็ได้จ๋ำเริญแล้ว ผญาอันฮู้ธรรมตังอาภะฮู้ธรรมอันนี้จื้อว่า กัตญาณผญาอันฮู้เป๋นไปในธรรมตังสี่ เป๋นสามจ๋ำพวก โดยประก๋านอันนั้น โดยประก๋านดังนี้ก็เกิดมีแก่พระตถาคตยาวากิวัญจะเม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนญาณผญาอันเล็งหันธรรมตังมวล ควรแก่อัน ควรแก่อันมีในอริยสัจธรรมตังมวลสี่จ๋ำพวกฝูงนี้ ก็บ่ด้วย คืออปริวาตสัจจะ สัญญากตญาณ อันมีอาก๋านได้ 12 คือ อทุกขสัจจะ ทุกขปริยายะ ทุกขปริยายตะ ทุกขสมุทัยะ ปหาตพะ สมุทัยะ ปหินะ นิโรธสัจจะ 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 กตกตพะ นิโรธสัจฉิกตมัคคะภาเวตพะ ทุกขานิโรธคามินีปฏิปทาภาวิตาประก๋าน ดังกล่าวมานี้ อันนาเยอบังเกิดอันบริสุทธิ์มากยิ่งนัก ก็บังเกิดมีแต่พระตถาคตะ เตื้อน้ำต๋าออก ยาวะกิวัญจายะอารัมมะ ดังอันนี้นะว่า ปัญจยสิงห์ พระตถาคตะปฏิบัติสิ่งเดียวระดับนั้นได้สัพพะสัมมา ได้ทาระ ขอกระดาษทิชชู่ได้หรอ อาธรรมตังมาได้ตรัสแต่ภาษาอนุวัตตพระ บ่มีธรรมอันเลิศล้ำในโลกนี้ ส่วนอันเป๋นกับไปด้วยธรรม ด้วยมาร อันเป๋นกับด้วยพรหม พรหมเป๋นไปกับด้วย ขอบคุณมาก อันเป๋นไปกับด้วยเตวดาตังหลาย ยะโตจะโข ภิกขะเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทะสะกาลัง ยะถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ ภิกขะเว ดูราภิกขุตังหลาย ส่วนญาณผญาอันเล็งหันธรรมตังมวล อันธรรมควรแก่มีในอริยสัจธรรมตังหลายสี่ จ๋ำปวกฝูงนี้ อันเป๋นปริวาตวัตถาสี่จ๋ำปวก อันมีในด้วยอาก๋านอันได้ 12 ประก๋าน ด้วยประก๋านดังนี้ อันบัวละมวลดีนักแล้ว อันดีนัก ก็เกิดมีแก่พระตถาคตะ ยะโขจะ ยะโตจะโข ภิกขะเว ก็คนในกาละนั้น ปัญญา ปัญญาเส ปัญจัต ปัจจัญญาสิงห์ ตถาคตะก็เปื้อหื้อปฏิญญาณด้วยกำว่า ได้ตรัสละ ได้ตรัสสัมมาสัมพุทธะ อันได้ตรัสรู้ยังธรรมตังสี่อนุตตรัง เป๋นอันประเสริฐล้ำเลิศกว่าธรรมตังหลายในโลกตังมวล อันเป๋นกับโดยเตวโลก อันเป๋นกับโดยมาร อันเป๋นกับโดยพรหม อันเป๋นไป อันเป๋นกับโดยสมณพราหมณ์ อันแม้และหมู่คนและเตวดาตังหลาย ญาณัญจะเม ภิกขะเว อเมวะทัสสะนัง อุทปาทิ อากุปปา ดูราภิกขุตังหลาย ส่วนอันว่าผญาคืออันมหันธรรมตังมวล ก็เกิดมีแต่พระตถาคตะโดยอาก๋านวิมุตติธรรม อรหัตตผละ คือสัพพัญญูตญาณแห่งพระตถาคตะ อากุปเป อากุปปะเม อันกิเลส อันมีกิเลสตัณหาปะมา บ่มาล่วง บ่มาล้างเสียยังเสียได้ กิริยาอันบังเกิด บ่มาปางนี้แห่งพระตถาคตะ อันติมา อันติมาเป๋นปางสุดท้าย ปางสุดซ้อย ปฏิปันสังกำนี้กำ ปฏิสันธิกำเนิดอันจักเกิดมีแถมเล่าก็บ่มีแก่พระตถาคตะในกาละบัดนี้ อิทัมมะโวจะ ภะคะวา อัตตมะนา เต ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้าต๋นมีพระกายธรรมอันงาม ก็เตสนาธรรมจักกัปปวัตตนสูตรอันนี้ ด้วยประก๋านดังอันนี้แล ส่วนปัญจวัคคีย์ตังห้า ตนฝูงนั้นนามีใจ๋อภิรมย์จมจื้นยินดี ย่ออัญชลีพนม ตั้งกระหม่อม น้อมนมัสการขานรับเอายังพระธรรมเตสนาแห่งพระพุทธเจ้าว่า สาธุ สาธุ ภาสิตัง ตถาคตัง ดังนี้ ก็มีวันนั้นแล อิมัสมิง จะ ปะนะ ไวยากัรณัสมิง ในเมื่อแล้วธรรมเตสนาอันนี้ มีคาถาอันนับได้จื้อว่า เยยานะกะระณะ พระพุทธเจ้าหากเตสนาโดยประก๋านดังนี้ ส่วนอันว่าธรรมจักร คือโสตมรรคปฏิมรรคญาณ อันปราศจากธุลีกิเลส อันเป๋นมละมลทิน คือกิเลสตัณหา กากาศไปแล้ว ก็เกิดมีแก่พระกัณฑโกณฑัญญะเถระเจ้า ตนผู้มีอายุ โดยกำว่า ยังกิญจิ อะยังกิญจิ สังขาระธัมมะจาตัง ว่าด้วยสังขารธรรมอันใดน้อยนึ่ง อันมีอยู่ในภาวะฮู้เกิด เป๋นดังอนัตตสังขารธรรมอันนั้น อันฮู้เสี้ยงแต๊แล ปวัตติเตจะ ภะคะวา ธัมมจักเก ภุมมา เทวา ในเมื่อแล้วธรรมเตสนา พระมหาพรหมและเตวดาตังหลายก็จมจื้นยินดีได้ส่งเสียง ไปหื้อได้ยินโดยกำว่า ธรรมจักกัปปวัตตนสูตรดวงนี้ล้ำเลิศประเสริฐยิ่งนัก อันพระพุทธเจ้าตนมีโสภกายา หากได้หักเสียยังอโลภะโทสะโมหะเสียแล้ว ก็เตสนาหื้อเป๋นไปในป่าอิสิปตนมิคทายะ อันมีจิ่มใก้เวียงปาราณสี พรหมและเตวดาตังหลายก็ได้ยินมากนัก อนาปุคคละผู้ใดผู้นึ่งในโลกนี้บ่อาจจักหื้อเป๋นไปได้แต๊แลนา ภุมมานัง เตวานัง สัทธัง สุตวา ตาวติงสา จตุมหาริสิกา เทวา สัทธมนุสสาเวสุง ส่วนอันว่าเตวดาฝูงอันอยู่ในจั๊นฟ้า จตุมหาราชิกา ได้ยินเสียงแห่งพรหมและเตวดาตังหลาย ส่งเสียงสาธุการแล้ว ก็ปากั๋นได้ส่งเสียงต่อไปขึ้นไป ไปบน ส่วนเตวดาตังหลาย อันอยู่ในจั๊นฟ้าตาวติงสา ได้ยินเสียงแห่งเตวดาตังหลาย อันอยู่ในจั๊นฟ้า จตุมหาราชิกานั้นก็ส่งเสียงขึ้นไป ไปบน อันว่าเตวดา อันอยู่ในจั๊นฟ้า ได้ยินเสียงแห่งเตวดาตังหลาย อันอยู่ในจั๊นฟ้าตาวติงสา ก็ส่งเสียงขึ้นไป ไปบน ส่วนอันว่าเตวดาในตาวติงสา อันอยู่ในจั๊นฟ้าตุสิตา ได้ยินเสียงก็ส่งเสียงขึ้นไป ไปบน ยามนั้นเตวดาตังหลาย อันอยู่ในจั๊นฟ้านิมมานรตี ได้ยินเสียงสาธุการอันแล้วก็ซ้ำส่งเสียงขึ้นไป ไปบน แถมเล่าแล ส่วนอันว่าเตวดาตังหลาย อันอยู่ในจั๊นฟ้าปรนิมมิตวสวัตตี เกิดนาส่งเสียงขึ้นไป ไปบน ถัดนั้นเล่า พรหมและเตวดาในจั๊นฟ้ามหาพรหม ได้ยินเสียงแห่งพรหมเตวดาจั๊นฟ้าพรหมปโรหิตา ก็ส่งเสียงขึ้นไป ไปบน ส่วนเตวบุตรเตวดาในจั๊นฟ้าปรินิมมิตาอปริตตภา ได้ยินเสียงอันนั้นก็ส่งเสียงขึ้นไป ไปบน ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณา ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตภานั้นแล้วก็ส่งเสียงขึ้นไป ไปบน ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอาภัสรา ได้ยินเสียงอันนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน แถมเล่ายามนั้น พรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตภา อปริตตสุภา ได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณาสุภา ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ไป อันอยู่ในจั๊นปายต่ำสันนี้แล้ว ก็ส่งเสียงขึ้นไปบน อัปปะนาภานัง เทวานัง สัทธัง สุตวา ส่วนอันพรหมตังหลายอันอยู่ในจั๊นฟ้าพระสุภกิณหกา ได้ยินเสียงแห่งพรหมตังหลายในจั๊นฟ้า ก็ส่งเสียงขึ้นไปบนสุภกิณหกานั้น เทวานัง สัทธัง สุตวา ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอวิหานั้นได้ส่งเสียงขึ้นไปบนนั้นแล้วก็ส่งเสียงคือได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไปบนแถมเล่า ยามนั้นพรหมตังหลายอันอยู่ในจั๊นฟ้าอัตตปา ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้านั้นขึ้นส่งเสียงขึ้นไปบน ส่วนพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสะ ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าอัตตปานั้นแล้วก็ส่งเสียงขึ้นไปบน ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสี ได้ยินเสียงแห่งพรหมสันนั้นแล้วก็ส่งเสียงขึ้นไปบน สุภกิณหานัง เทวานัง สัทธัง สุตวา ส่วนอันว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอกนิฏฐกานั้น ก็ส่งเสียงขึ้นไปบน โดยกำว่า ธัมมจักกัปปวัตตสูตรอันนี้ประเสริฐยิ่งนัก พระพุทธเจ้าก็มีโสภกายะอันงามหากหื้อเป๋นไป ในป่าอิสิปตนมิคทายะ อันมีตี้จิ่มใก้เวียงปาราณสี ก็มีวันนั้นแล ก็มีแล ธัมมจักกัปปวัตตนสูตรอันนี้ สลมก็ดี พรหมก็ดี เตวดา มารพรหมก็ดี ปุคคละผู้ใดในโลกนี้บ่อาจจักหื้อเป๋นไปได้แต๊ สัทธา สำเนียงเสียงแห่งสาธุการแห่งเตวบุตรเตวดาก็ฮ้องเป่า บอกเป่าเปื้อหื้อได้ยินไป ได้ยินนั้นก็แผ่สลาบขึ้นไป ตั้งแต่แผ่นดินนั้นนี้แล้ว ทราบต่อเต้าเถิงอกนิฏฐกะพรหมโลก ในกาลบัดนี้ ในบัดเดียว มโหตยามเดียว ด้วยกรรม โดยประก๋านดังกล่าวนี้แล ส่วนอันว่าหมื่นโลกจักรวาลตังมวลนี้ สังกัมปิ ก็หวั่นไหวขึ้นไป ไปมา สังอากัมมะ สัมปะกัมปิ ตังไปลุ่มไปบน สัมปะเวทิก็สนั่นหวั่นไหว ไปรอดจุดาดาจุก้ำจุไปก็มีแล ส่วนโอภารัศมีอันรุ่งเรืองส่องแจ้งประเสริฐล้ำเลิศยิ่งกว้างยิ่งนัก พาหาประมาณบ่ได้ ส่วนคำอานุภาวะแห่งเตวดาตังหลายและพรหมตังหลายก็ปรากฏบังเกิดมีในโลกนี้ ด้วยอานุภาวะแห่งพระพุทธเจ้าก็มีด้วยประก๋านดังกล่าวมานี้แล อะถะโข ภะคะวา อุทานัง อุทาเนสิ ในกาละนั้นพระพุทธเจ้าก็นำเอายังอุทานคาถาอันนี้ว่า โอ ดูราโพนตัวเก่าโกณฑัญญาสะ โกณฑัญญาฮู้แต๊แจ้ง ฮู้แต๊แลว่าอั้น ได้จื้อว่าโกณฑัญญาเถ โกณฑัญญาเถระเจ้าอันประกาศด้วยประก๋านดังกล่าวมานี้แล เหตุด้วยมีแต๊แล พระพุทธเจ้าตังหลาย กันว่าได้ตรัสผญาสัพพัญญุตญาณแล้วก็เตียนย่อม เตสนายังธรรมจักรดวงนี้ก่อนธรรมะตังมวล เหตุดังอั้นโกณฑัญญาเถระเจ้าก็ได้ตรัสสัพพัญญู เป๋นพระพุทธเจ้าแล้ว สหัมปะสะพมมา อสะพมมาติ แต่เถระพมหาพรหม มหาพรหมก็อาราธนา ซึ่งพระพุทธเจ้าหื้อได้เตสนาธรรมในกาละนั้น พระพุทธเจ้าก็เตสนายังธรรมจักกัปปวัตตนสูตรอันนี้แก่ปัญจวัคคีย์ห้าต๋นตี้ในป่าอิสิปตนมิคทายทีปะ ในป่าตี้นั้น ในเดือน 10 เป็ง อันเป๋นวันเข้าวาสานั้นแล ในเมื่อแล้วธรรมจักกัปปวัตตนสูตรอันนี้ ลำปัญจวัคคีย์ห้าต๋นนั้น ส่วนโกณฑัญญะเถระเจ้าก็ได้เถิงโสตาปัตติผละ แม่นสลมตังหลายอันมากนัก ปรารถนาอาภาประมาณว่าได้ 18 โกฏ ก็ได้เถิงอธรรมกะผละธรรมตังหลาย เหตุดังได้ฟังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าหากเตสนาก่อนนาธรรมตังมวลประก๋านนึ่ง ผู้ใดได้สร้างยังธรรมดวงนี้ ก็มีผละอานิสงส์อันกว้างขวางมากนัก ก็มีโดยประก๋านดังกล่าวมานี้แล ธรรมจักกัปปวัตตนสุตตัง นิฏฐิตัง ขียา อันกล่าวยังธรรมจักกัปปวัตตนสูตร ก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุการัง กะโรมาเส สาธุ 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 พระธรรมเตสนา จื้อว่าธรรมจักกัปปวัตตนสูตร เตสนาในเมตตาธรรม ท่านพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร ได้เตสน์เตสนาจบลงไป ธรรมจักกัปปวัตตนสูตรก็ยาวพอสมควรเหมือนกั๋น เฮาก็บ่จะได้ฟังบ่อย เข้าพรรษาบ่ได้ ออกพรรษาก็บ่ได้ยินเหีย งานเดือนเก้าเหีย ตะอั้นน่ะ เนี่ย แล้วปี๋ไหนวัดเฮาก็เตสน์เตื้อสองเตื้อ เป๋นธรรมตี้พุทธเจ้าแสดงเป๋นกัณฑ์แรก ญาติโยมคนใดตี้ผาถนาเอาผญาปัญญาตั๋วเก่าก็มาปู๋จาธรรมดวงจื้อว่าธรรมจักกัปปวัตตนสูตรนี้ ลูกคนใดหรือคนใดด้านก็ปู๋จาได้เน่อ อธิษฐานเอา ขอหื้อมันหลวกมันแหลม เอาในนามวัดพระธาตุเฮา ป้อประธาน ยกสังฆทานประเคนก่อน เนี่ย ยกขึ้นบน หื้อมันใหญ่ๆ สันน้ำเหนือเนาะ แพ้ไหม แพ้ไหม เออ แพ้เนาะ อ้าว โอ้ ซองมีไหน ซองมีไหน ซองกัณฑ์เตสน์มีไหน มีไหน เอา ใผจะเติม เติม ตางหลังมีเนาะ เอา ปี๋นี้ใผจะฮับเป๋นเจ้าภาพกัณฑ์เตสน์แต่ละกัณฑ์ละกัณฑ์ก็ไป อี่ปี้ยกใส่หั้นเลย ย่อมใส่พานหื้อตุ๊ลุง นั้นหื้อตุ๊ลุง เอาพานคืนเปิ้น เอา ผ่านคืนเปิ้มนั้นน่ะ นั้น ข้างหลัง อันนี้ นี่ ปุ๊บ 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 เรียบร้อยเนาะ เตรียมน้ำหยาดเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอัจจะ ในวันนี้ก็หากเป๋นวันดี ดิถีวิเศษเหตุว่า วันอาสาฬหปูจา วันตี้พระสัมมาสัมพุทธเจ้าได้นำเอาพระธรรมจักกัปปวัตตนสูตร มาแสดงแก่ปัญจวัคคีย์ฤๅษีตังห้า ท่านโกณฑัญญะพราหมณ์ได้ตรัสรู้ดวงต๋าหันธรรม จนพระพุทธเจ้าเปล่งพระสุรเสียงว่า อัญญาสิวัตโพ โกณฑัญโญ อัญญาสิวัตโพ โกณฑัญโญ แก่พระโกณฑัญญะว่า โกณฑัญญะได้รู้แล้วหนอ เป็นผู้ที่ได้ยืนยันการตรัสรู้แห่งพระพุทธเจ้า เป็นผู้ได้ตรัสรู้เป็นพระสงฆ์ ได้เป็นคนแรกในพระพุทธศาสนา ได้ขอบรรพชาอุปสมบท ได้เป็นพระสงฆ์องค์แรกในพระพุทธศาสนา ครบแห่งพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ เป็นครั้งแรก ดังนั้นในวันนี้ศรัทธาญาติโยมตังหลาย ได้นิมนต์หื้ออาตมาภาพ นำเอาพระธรรมจักกัปปวัตตนสูตรมาเตสน์ ความจริงมันจบไปแล้ว แต่ว่าอธิบาย มาต่ออธิบายเลยยากขึ้นไปแถม ก็หื้อศรัทธาญาติโยมตังหลายได้สดับแล้ว ก็เป๋นไปแล้ว ญาติโยมก็ได้น้อมนำเอาเครื่องสักการะตังหลาย มาปูจาเป๋นกัณฑ์เทศน์ ก็ได้รับเอาไว้เรียบร้อยแล้ว ขออนุโมทนา ในส่วนบุญส่วนกุศลในคราวครั้งนี้ ขออานุภาพแห่งคุณพระพุทธ พระธรรม พระสงฆ์ บารมีธรรมแห่งพระธรรมจักกัปปวัตตนสูตร จงปกห่มรักษาญาติโยมตังหลายทุกๆ ท่าน หื้อได้รู้แจ้งเห็นจริง ในสัจธรรมกำสั่งสอนของพระสัมมาสัมพุทธเจ้าในปริโยสาร ในเป๋นที่สุดแห่งก๋านบังเกิดเป๋นมนุษย์แห่งแต่ละท่านแต่ละท่าน นั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี้กองจักเด้ง ศรัทธา ปี๋แล้ว อุบาสกมี 46 คน อุบาสิกามีอยู่ 193 คน อุบาสิกานักเหลือ รวมกั๋นเป๋น 339 คน ปี๋นี้นี่เพิ่ม อุบาสกมีอยู่ 51 คน อุบาสิกามี 203 คน ปี๋นี้รวมอยู่ 254 254 คนเน่อ ขออนุโมทนากู้คู่กู้คน ขอหื้อมันนักอี้ตึงวัน ตึงวันเน่อ วันศีล เปิ้นเล่ากั๋นว่าคนฟังเทศน์ของจอมตองนักเหลือเปิ้นนะ แต๊ๆ เนี่ย อธรรมเตสนาผูกต่อไป ธรรมจยสังคหะ เทศน์เตสนาโดยหลวงพ่อท่านพระครูโสภณ สุวรรณธร ผูกตี้สาม สลากริวิจสูตร หลวงพ่อธรรมละเวที ผูกสี่ อุณสวิจัย อาตมา ผูกตี้ห้า ปารมี ท่านมหารัชนนท์ ศาสนกิตติ วันนี้มีห้าผูก จ้ะ 100 ธรรมปี๋นี้ว่าจะเอาธรรมมหาอุปคุตมาเตสน์ เขียนบ่ตันสักกำ ปี๋หน้าเน่อ ปี๋นี้บ่ตัน เขียนได้บ่ตัน ผูกนึ่งยังบ่จบเติมเนาะ เดี๋ยวเนี่ย ก็ขอเลื่อนไปปี๋หน้า ปี๋นี้เอาธรรมอานิสงส์จาคะตาน กับธรรมเรื่องพุทธคุณ พุทธคุณมีอยู่ 10 ผูก แล้วก็อานิสงส์จาคะตานผูกตนผูกเดียว นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มะกัง อุเตสิตุง ธัมมัง ธัมมะมุตตะมัง พะจัง อะระถะนัง กะโรมะ โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัตถะ กุจจะระนะติ เอตัง สัตถะ เจตะวะเน วิหะรันโต อัตตะโน สัมภิกขะตัง กะเตสิ สัตถะวะโห นายโก ภะคะวะติ ปางเมื่อพระพุทธเจ้าแห่งเฮาเมื่อยังทรมานนะ สถิตสมานอยู่ในคันธกุฏิ ส่วนอันว่าเจ้าภิกขุตังหลายได้ 500 พระองค์ก็ยังคงเจียรจา ซึ่งกั๋นไปมาในโรงธรรมกาศาลาว่า อาวุโส ดูกราต้านตังหลาย เต มนุสสา ว่าคนนะตังหลายในโลกนี้ยังทะลงเปียดเหตุกังวลต่างๆ กั๋นไปแล้ว เมื่อนั้นพระพุทธเจ้าก็ได้ยินนะ โดยหูทิพย์แห่งต๋นแล้ว พระก็เสด็จลีลา มีลักษณะเนื้อต๋นอันงามจุกแห่งมี วรรณะแปลกหลวงลอย พระบุญไปยิ่งปาต้าน ขออาขวายนา ซึ่งอารามมีรัศมีงามมา ใสทองจวนจวน เป๋นดั่งพระจันทร์เพ็งในวัน 15 ค่ำ ปำปุนปาน จึงปราบหมู่มารเสี้ยงได้แล้ว พระก็สถิตนั่งเหนือแท่นแก้วอันงาม พระก็แสดงธรรมเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย อันมานั่งใหญ่เจียรจา ถึงด้วยคาถายังได้ยังไปตะแล้ว ดังพระต๋นแก้ว มาจวนสายลวดยังไว้ บ่เจียรจาจะนี้จา เมื่อนั้นภิกขุสังฆาตังหลาย จึงยอมมือไหว้น้อมเกล้า ไหว้พระเจ้าวันตาว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ผู้ข้าตังหลาย ได้เจียรจาเถิงคนตังหลาย ผู้อันทรงเปียดีกังวลต่างๆ กั๋นสันนี้ก็มีแล เมื่อนั้นนา พระพุทธเจ้าก็เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย กูตถาคตะปางเมื่อก่อนเมื่อยังอ่อนนา สร้างโพธิสมภารก็ได้โปรดต้านหายจากพยาธิตังหลายก็มิได้แล พระพุทธเจ้าเตสนาเต้านั้นแล้ว พระต๋นแก้วสัตถาก็ทรงตุมีภาวายุบ่ปากก็มีแล เมื่อนั้นเจ้าภิกขุตังหลาย ต๋นฉลาดได้วงงานจึงนมัสการกราบไหว้ว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ส่วนนั้นว่า ธรรมเตสนาอันเป๋นอดีตาล่วงแล้วก็ยังบ่ปรากฏแก่ผู้ข้าตังหลาย ขอพระบุญผายจงเตสนาปรากฏแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น ยามนั้นพระพุทธเจ้าก็นำเอาเรื่องเก่าอดีตาธรรมเตสนาล่วงแล้ว มาเตสนาแก่ภิกขุตังหลายว่า อตีเต กาเล ภิกขเว ปตาริปุตตานคเร จาติปรัง ทาริตวานครัง อโหสิ ภิกขเว ดูราภิกขุตังหลาย อตีเต กาเล ในกาละล่วงป๊นไปแล้ว เสี้ยงจิรกาลนานนัก วันนั้นยังมีเมืองนึ่งจื้อว่าปตาริปุตต ว่าอั้น ถัดแต่นั้นไปยังมีบ้านอันนึ่ง อยู่ในทิศาหนใต้เมือง ส่วนว่าบ้านนั้นเป๋นบ้านแห่งเศรษฐีตังหลาย มีประมาณ 1000 กกุลก็มีแล บ้านนั้นจื้อว่าบ้านปัญจุปกาม ยังมีกกุลอันเป๋นใหญ่กว่าต้านตังหลาย จื้อว่ามโคตมหาเศรษฐี ก็มีลูกสามคน ผู้ปี้จื้อว่าเจ้าชัยยาสรีอุดม ผู้ต๋นสองจื้อว่าสีมาน้องหล้า เป๋นป้อจาย จื้อว่าเจ้าชัยยาสังฆะกุมาร เจ้าก็มีรูปอันงามกว่าคนตังหลาย เจ้าก็ได้จบเพศตังมวล ก็อยู่อาศัยในบ้านตี้นั้นก็มีแล ส่วนว่าบ้านอันนั้นก็หาเปียดีกังวลบ่ได้สักคน ก็อยู่สวัสดีทุกเมื่อก็มีแล ส่วนเจ้าชัยยาสังฆะผู้นั้นเกิดมาอายุได้ 16 ปี๋ ว่าเปียดีกังวลบ่ปรากฏอันสักเตื้อ ก็เป๋นอันสำราญบันใจ๋มากนัก ย่อมอาเกียนเต๋มไปด้วยเข้าของเงินคำมากนักแล ส่วนว่าปี้ตังสองแห่งกุมารผู้นั้น ก็ทรงรูปอันงามยิ่งนัก เป๋นตี้ฮักแก่คนตังหลายทุกเมื่อ กำอันนั้นก็ลือจาไปเถิงพญาตังหลาย ในสักการะจุมุทิพย์ตังมวลก็มีแลนา เมื่อนั้นเต๊าพญาตังหลายก็นำมายังเครื่องสักการะ มนการของฝาก แล้วนำมานางตังสองนั้นไปตั้งไว้เป๋นใหญ่แก่นางสนมตังหลายได้ 66,000 นางก็มีแล ปางนั้นโพธิสัตว์เจ้าแห่งเฮาก็ได้ลงมาเกิดในกกุลมหาเศรษฐีในบ้านปัญจุปกาม ผู้จื้อว่ามโคตมหาเศรษฐีตี้นั้นจื้อว่าเจ้าชัยยาสังฆะ ปางนั้นก็ได้เป๋นหมอยาผู้นึ่งอันฉลาดจบเพศตังมวลก็มีแล ยังมีในวันนึ่ง เจ้าก็มีปกติจะเดินไปบ้านตี้นึ่ง เจ้าก็ไปหันยังญิงผู้นึ่งมีรูปอันงามยิ่งนัก หาผู้มาเสมอบ่ได้ แต่ว่านางผู้นั้นได้ยังมีเปียดีอันนึ่งต๋ามโลกว่าต๋าแจ้งแล เมื่อนั้นกุมารผู้นั้นก็คะนิงใจ๋ว่านางผู้นี้ก็มีรูปอันงามดั่งลือป้อยมาทรงเปียดีสันนี้เล่าจากั๋น เจ้าเล็งหันนางแล้ว ก็มีสิเนหานักนางมากนัก เจ้าก็มาผสมยาอันนึ่งกระทำโดยแก่นจันทน์แดงตังมวลแล้วก็นำมาแต่งต๋ามคุณแห่งต๋นโดยหนาดหนามตังหลายแล้ว ก็คือคนในกกุลอันเป๋นป้อและแม่แห่งนางนั้นมาแล้ว ก็แป๋งขันอันใหญ่แก่เจ้ากุมาร มีต๋นว่าเตียนเล่มบาทกู่นึ่ง เล่มเฟืองกู่นึ่ง เงิน 300 เจียง ข้าวตอกดอกไม้ ข้าวเปือก ข้าวสาร ผ้าขาว ผ้าแดง แล้วก็กระตำหื้อเป๋นอธิปติแล้วอยู่อันอั้นก็แม่ กระตำรูปตังหลายมีต้นว่าจ๊าง บาก งัว ควาย เป็ด ไก่ หมู หมา รูปสามี กวาง ปลา รูปเต่า รูปนก หอย แนวเนียง กั๋นแป๋ง พร้อมแล้วก็มาแต่งวิจก๋านอันแล้วโดยไม้อ่อนและกาเขียวไฟดำ ตะแล้วเจ็ดจ๊า และโดยก่อกองไฟใหญ่เจ็ดกอง กั๋นว่าพร้อมแล้วก็มาแก่และป้อนลำไหลโดยตีประมวลบทนึ่งว่า โอม ติปะสหะ บังสาดาบเปียนกาวัดบาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กุดยันนี้ ผาบเมืองผีมาจุดาว บ่ฮู้กี่เจ้นเท้า ผาบกิ๋นมา 101 ภาษา กูก็ปราบได้ใต้ปืนฟ้า และนาแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นน้ำแม่ใหญ่ ก็จักไปออกรวมหัวผีต๋าย ปะติ๊นกูเป๋นดาบเปียนกา ปราบไฟฟ้ากูเตี้ยงบ่กั๋วสัง โอมสหปโตมังสวาหา โอมเปจดำ แผ่นดินดำไววาวาด สายต๋าผีขาดกับหนีละ คนดีกูไว้นี่ อย่าเอาไปโต้ย ฝูงหมู่ต้านตังผีม่านและผีเขน ตังผียักษ์ผีเย็นอย่ามาใก้ ผีต๋ายยากไร้จงหนีปัน ตังกลุ่มอันยากไร้ อันเตียวต้องไปหนีไป โอมสหปโตมังสวาหาย โอมปโตเปตาจักวโร อุทามังคลาสกัสสมิ ตัสสะเอเกจะมิ ปะวุติมัง นามามิหัง สวาหาย สิโรมัง เอกเวทิสันโต ปฏิยานุยันโต ตัสสะธนาสิทธิสวิปเรเตนะ สัจจวจเจนะ จยะโสติ วันตุสัพพทา สวาหาย โอมนะโม จยะตุ สวาหา อันตะเลมะยัง ภะกิยัง ยันตวา ปัญจนุโร เจติยา ภวิสติ สวาหาย กั๋นว่าแต่งสันนั้นแล้ว ก็อย่าตนแต่งไว้แล้วมาใส่ยามนั้น ก็อันก็หายจากอันเป๋นปฏิตังมวลนั้นแล้วแล ส่วนว่าตระกูลแห่งนางนั้น ก็หื้อเข้ากองอันมากนักแก่โพธิสัตว์เจ้าแล้ว ก็กระตำยังนางผู้นั้น หื้อเป๋นภัตตาปริจจาคาแก่เจ้าจยาสังฆกุมารหมอยานั้นก็มีแลนา ส่วนนั้นว่าหมอยาผู้นั้นก็ยังนางผู้นั้นแล้ว ก็อยู่กับนางได้ 7 ปี๋ ส่วนพยาธิปฏิตังมวลนะ บ่ปรากฏหันสักเตื้อ ก็เป๋นอันวุฒิจ๋ำเริญไปหาพระแม่นบ่ได้ก็มีแลตี้นี้ จักจะด้วยพญาปัตตาลีบุตรเล่าแล ส่วนพญาต๋นนั้นเถิงพยาธิอันใหญ่เกิดมีแก่พญาต๋นนั้น ส่วนนางราชเตวีก็หื้อจุมนุมมายังเสนาอามาตย์และคนตังหลายตี้เกาะกองปราบยังหมอยาตังหลาย เข้ามายาก็บ่หายสักหมอ ก็ซ้ำไปต่อเล่า ปราบเวียงตังมวลก็หาบ่ได้สักหมอ ก็จำใจ๋ไปเถิงบ้านน้อยเมืองใหญ่ตังหลายมากนักก็บ่หายเมื่อนั้น นางราชเตวีก็ไปหายังหมอยามายาแถมเล่าก็บ่หาย ก็ซ้ำหายกว่าเก่าพญาต๋นนั้นเถิงเซิ่งอันลำบากมากนัก ก็กล่าวว่า บุคคลาผู้ใดมายายังต๋นกูนี้หายจากปฏิตังมวลดังอั้น บ้านเมืองตังมวลนี้ก็จักเว้นไว้แก่ผู้นั้นเกิ่งนึ่ง แต่ว่าอั้น ส่วนนางราชเตวีต๋นนั้นเอากำปะนึ่ง ร้องเป่าไปสู่บ้านนอกกองนิคมตังมวล โดยกำว่า บุคคลาผู้ใดมายายังพญาเจ้าหายจากปฏิตังอั้น กำปะนี้จักเป๋นของผู้นั้นจะแล ส่วนนั้นว่าคนใจ๊ก็ไปต๋ามกระแสบ้านน้อยเมืองใหญ่ตังหลายในวันและคืน ก็ไปรอดบ้านปัญจุปกาม ต๋ามดังเตวดาหากนำไปนั้น ก็ขึ้นไปสู่เฮือนแห่งมหาเศรษฐีแล้ว กล่าวต๋ามกำอันต๋นมาแก่มหาเศรษฐีหั้นแล เมื่อนั้นมหาเศรษฐีก็กล่าวว่า บ้านอันนี้ ก็เต้าเกียบยังหมอยามากนัก แต่ว่ามีแต่เจ้าจยาสังฆะเป๋นลูกแห่งข้าคนเดียว ก็ปอยังฮู้สักน้อย ต๋ามหาดูเต้าว่าอั้น ยามนั้นคนใจ๊ผู้นั้นก็ไปหากั๋นไปรอดแล้ว ก็เอาของอันต๋นนำมานั้นออกตั้งไว้แก่โพธิสัตว์เจ้า ส่วนโพธิสัตว์เจ้าก็ยังกำปันก่อนนั้นแล้ว ก็สั่งอำลายังภรรยาแห่งต๋นไปกับคนใจ๊กั๋นแล กั๋นว่าไปรอดแล้วเจ้าก็กระตำต๋ามคุณแห่งต๋นโดยนิยมอันต๋นได้แจ้งแต่ภายหลังนั้นแล ส่วนว่าปฏิแห่งพญาก็กลับให้ดีมา เป๋นปกติดังเก่าแล้ว ก็ส่งกุมารผู้นั้นไปก่อน กั๋นโพธิสัตว์เจ้าไปรอดเฮือนต๋นแล้ว พญาก็หามายังวันดียามปลอดได้แล้ว นักขัตตฤกษ์ก็หมดใส วันต๋ายก็ใสแจ้งเป๋นสี ยาจราปราบแปรกระเซิก ศัตรูเต้าก็จุมนุมมายังเสนามาตย์ตังหลาย มายักษ์มาแก้วเลิศตั๋วไว อันประดับไปด้วยแก้วจังจิน ปานดังจักมีในโลกลา พระเจ้าฟ้าหน่อใสเมือง ก็เสด็จมาโดยรีบ จักมาตี้ตมไปว่า สูจงได้รีบแต่งก๋านเร็วไวเถิดเต๊อะ ว่าอั้น เมื่อนั้น นายนักการผู้ฉลาดรับอาญาปัตร ถือกัณฑ์กำไว้เลิศแล้ว ไปนำเอาเจ้าแก้วยอดจังกาน คือสู่วิมานหลังเลิศแล้ว ภิเษกแก้วยอดผู้ดังได้เสวยเมืองเกิ่งนึ่งแล้ว เจ้าก็อยู่ในปราสาทแก้วปังกา เป๋นพญาในธนาจาติกาลหาก ตึงตันไปรถแด่เรื่องลอยไปวันตายไปรอด บ่ไล่จอดกับหนีเลย บ่อยู่ไกลลัดไล่หนีปัน โดยเตจะพระบุญจอมธรรมเป๋นเจ้า หากลำงับไปโดยทุกตี้อยู่สบายก็มีละนา ตี้นั้นพญาปัญจราต๋นนั้น ก็ซ้ำสละเมืองตังมวลหื้อแก่โพธิสัตว์เจ้าอันแล ก็ซ้ำอุจจาราชาภิเษกขึ้นเสวยเมือง เป๋นพญาแล้วเบิกไกวราศีใส จื้อว่าพญาธรรมสังฆราชานักขัตตาเป๋นใหญ่ แก่เต๊าพญาตังหลายในสักการะจุมุทิพย์ตังมวล เมื่อนั้นพญาปัญจราต๋นนั้น ตี้เกาะของเป่าปัจจุบันน้อยเมืองใหญ่ตังมวล โดยกำว่าบัดนี้อาชญาพญาต๋นใหญ่ จื้อว่าธรรมสังฆราชานักขัตตาได้เสวยเมืองแล้ว ว่าอั้น เมื่อนั้น เต๊าพญาตังหลายในสักการะจุมุทิพย์ก็ฮู้ข่าวสารว่าโพธิสัตว์เจ้าได้เป๋นพญาธรรมอยู่เสวยเมือง นำมามายังบรรณาการของฝากมีต้นว่าจ๊างม้าเงินคำจะมาตังหลาย มานอบถวายแก่โพธิสัตว์เจ้ามากนัก มหาสัตว์โตปี ส่วนพระมหาสัตว์เจ้าก็ตั้งอยู่เสวยราชธรรมอันชอบ ประกอบด้วยธรรม 10 ประก๋าน มหาเมฆาว่าฟ้าฝนก็ตกจอบฤดู ปิจจาก็กาขึ้นแหมจุกแห่ง ส่วนพญาตังหลาย บ่ปรากฏหันสักเตื้อ โดยเตจะบุญแห่งมหาสัตว์เจ้าแผ่จะราบไปรอดตี้ใด คนตังหลายก็อยู่สวัสดีทุกเมื่อก็มีแล เต๊าก็สั่งสอนสาธารณเสน บทบทนึ่ง พญาตังหลายได้บทว่า ปุตโตปุตตังนวาสิกากะโล เอโกสัพพะวุติมัง สัตตานาเก อมัตตามัตตะโก เวทิยัง มะมะ ทักขิณา เจติยัง ภะวายกะโล ปุตโต วรกะกิณโย สหะภะวุติมัง นะมามิหัง ว่าอั้น ส่งเต๊าพญาตังหลาย ไปสู่เมืองแห่งเก่าแล้ว ก็จ๋ำเริญสังวาติยายังสาธารณเสน อันมหาสัตว์เจ้าแก่ต๋นนั้นไปกู้วัน ส่วนอันว่าพญาปฏิตังมวลบ่ปรากฏหันสักเตื้อ บ้านน้อยเมืองใหญ่ตังมวลก็อยู่สวัสดี หาพยาธิบ่ได้ แม้นว่าข้าศึกจักมากระตำฮ้าย บ่มีโจรมาราวี บ่ปรากฏหันสักเตื้อ เป๋นอันอยู่สวัสดีก็มีเมื่อนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ผู้ตถาคตะปางเมื่อก่อนยังคงโดยเตียวไปมาในวัฏสงสาร ปางเมื่อเป๋นพญาชยสังฆาวันนั้น กูก็ได้โผดฝูงสัตว์ตังเต๊าพญาและคนตังหลาย หายจากปฏิตังมวล โดยสิบประบุญคุณแห่งเฮาก็มีแล น้อยกาละยามนั้น มหาสัตว์เจ้าตรัสรักษาศีลภาวนาไปใจ๋ๆ ต๋ามภาวะต๋นเป๋นใหญ่เป๋นลูกเหลืองไปทุกเกาะ กำจะรอกบ้านเมืองแห่งต๋นเป๋นอันวุฒิจ๋ำเริญ โดยเข้าของสัมปติมากนัก มหาสัตว์เจ้าก็มีใจ๋มาใค่สร้างแป๋ง วัดวาอารามเจ้าคนตังหลายตี้เกาะของเป่า โดยกำว่าพญาเจ้าแห่งเฮา จักไปสร้างแป๋งยังมหาเจติยาและวัดวาอารามเป๋นขัวเป๋นอ่าว ก๋ายคืนเมืองฟ้าว่าอั้น เตมหาชนะ เมื่อนั้นคนตังหลายมีเสนาอำมาตย์เป๋นต้น เข้ากั๋นไปสู่สำนักแห่งพญา หามายังเสนาจ๊าง เสนาม้า เสนารถ เสนาเตียวตี๋นมาแล้ว ก็กั๋นออกจากเวียงไปวันนั้นแล กั๋นว่าไปรอดแล้ว เจ้าอือสร้างแป๋งบัวละมวลแล้ว คือว่าตี้ลูก คือค่ำตี้ต่ำ เจ้าอือสร้างแป๋งดีมาเป๋นปกติแล้ว บ่เต้าแต่นั้น เต๊าเขาประดับประดาและหักและห่างอันประจิตรแล้ว ด้วยแก้วเจ็ดประก๋านนั้น ประมาณ 7 เดือน ได้บุญแก้วโผดพระรม สัมปติบ่ยากไร้ ดูตั้งใจ๋จกใจ๋ เป๋นตาน ตานวันละ 600,000 กำ เต๊าก็จ๋ำนำบ่ขาด กั๋นว่าแม่นแล้ว เต๊าก็หมู่บริโภคแห่งต๋นเสด็จขึ้นมาสู่ตี้อยู่แห่งต๋น กั๋นว่ามารอดแล้ว เจ้าก็อือตานรักษาศีลภาวนา ไปตราบกุมเจ้นแห่งต๋น กั๋นว่ามังปัญจขันธ์กายแล้ว ก็ต๋นไปเกิดบนห้องเลิศ จั๊นฟ้าดุสิตาก็มีวันนั้นแล สัตถาสัพพัญญูพระพุทธเจ้าเตสนา เต้านั้นแล้วพระต๋นแก้วก็จุมนุมมายังจาดกอดีตปัจจุบันมาเตรียมกั๋นหื้อแจ้ง พระจึงแสดงเตสนาว่า อธิกมังบุญญังปะไกโต ดังนี้เป๋นต้น ภิกขเว ภิกขุตังหลาย ส่วนพญาปัตตาลีบุตรผู้หายจากพยาธิวันนั้นหากมาได้ มหาโมคคัลลานะเถระในกาละบัดนี้แล มหาเศรษฐีอันเป๋นป้อเจ้าชยาสังฆาวันนั้นหากมาได้ พญาสาลีสุโธทนะในกาละบัดนี้แล แม่แห่งเจ้าชยาสังฆาวันนั้นหากมาได้ นางสาลีมหามายาเตวี หากบ่ได้ต๋นแม่กูตถาคตะในกาละวันนี้แล อำมาตย์คนใจ๊อันพญาแม่บ่ยาวันนั้น หากบ่ได้พระอานันทะเถระในกาละวันนี้แล อำมาตย์ 60,000 คนวันนั้น หากบ่ได้บริษัทสี่จ๋ำพวก มีภิกขุ ภิกขุณี อุบาสกะ อุบาสิกาตังหลาย ในกาละวันนี้แล พญาชยสังฆะวันนั้น เอวังโลกนาโถ หากบ่ได้ต๋นตถาคตะเป๋นจังตี้เปิ้งโลกตังสามในกาละวันนี้บ่อย่าจะแลนา ตุมเห ภวันตา สูต้านตังหลายฟังแล้วยังจาดกอันนี้จงจ๋ำเจื้อไว้ ได้ประมาทละสาเถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วบ่อย่าจะแลนา ชยรัตนัง นิฏฐิตัง กิริยาเตสนา ยังชยสังฆะ พวกจักสังฆะหองตี้อยู่ตี้กิ๋น ก็บังคมสมเร็จเสด็จ นะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา จื้อว่าชยสังคหะ เตสนาจบลงไปโดยหลวงพ่อท่านพระครูโสภณ สุวรรณธร ผู้ช่วยเจ้าอาวาสพระธาตุศรีจอมตองวรวิหาร เจ้าคณะตำบลดอยแก้ว ได้เตสนาจบลงไปผูกถ้วนสองนี่ ไทยทานไปไหน ยกมา ยกไทยทานมา เป๋นล่ามวัดพระธาตุนี่อิดหน้อยเนอะ เอ้า ซ้ายก็ล่าม ขวาก็ล่าม ยกมาตำตรงหน้าไปเลย อ้าว ใผจะสังคหะตั๋วเก่าก็มาเน่อ ใผบ่สบายหุ้มเนื้อหุ้มตั๋วก็ปู๋จาธรรมผูกนี้ จะได้หาย ไมค์อยู่ไหน น่ะ น้ำไมค์ขึ้นตู้ ไมค์ขึ้นตู้ เปิดแล้ว เดี๋ยว ตางหลังมีอยู่ เดี๋ยว จ้าหน่อย มันจะหอมกันอยู่ เปิดหอมกันที่ข้างบน เอามาเลย ต้องเลือก ต้องเลือก ต่อไปฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ป วัณณรโส ยถา มณีโจติรโส ยถา บัดนี้ไม่มีสมณศรัทธาและมูลศรัทธาตังสองคณะ คณะตังภายในและภายนอก ภายในมีท่านด็อกเตอร์เจ้าคุณสุวรรณเมธี และเจ้าอาวาสวัดพระธาตุจอมทอง พร้อมด้วยอธิการ อุบาสกอุบาสิกาตังหลาย ได้ตกไฟตกแต่งนำมาจยะวัตถุทานตังหลาย เปื้อจักปู๋จาพระธรรมเตสนา จื้อว่าสังคหะวาสนี แจ้งแต๊ดีๆ กุศลผลบุญราศี อันนี้นาแม้นว่าสมณศรัทธาและมูลศรัทธา อุบาสกอุบาสิกาตังหลายได้สร้างแล้ว ก็ขอหื้อปราศเปิกเสียยังเคราะห์กังวลอันตรายตังหลาย เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้พยาธิต่างๆ นานามาปรากฏบังเกิดแล้วนั้น ขอระงับดับหายไป อันใดตี้ยังบ่มาปรากฏบังเกิดเตื้อนั้น อย่าหื้อได้มาปรากฏบังเกิดซ้ำปอสอง ตั้งแต่มูตรกาละวันนี้ไปไปหน้า ก็ขอสมณศรัทธาและมูลศรัทธา อุบาสกอุบาสิกาตังหลาย จุ่งจ๋ำเริญไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋เดือนวันยามไปใจ้ๆ กิจอันใดสมกำมะกำปรารถนาจักมี เตี้ยงแต๊ดีๆ จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ โภคัง วุฑฒี จะ ยัสสวา สตะวัสสา จะ อายุ ชีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอา ตี๋ก๊องจักเต็ง พระธรรมเตสนาผูกต่อไป จื้อว่า สลากลิวิจสูตร เทศน์เตสนาโดยท่านอาจ๋ารย์เจ้าคุณพระอมรเวที ผู้ช่วยเจ้าอาวาสพระธาตุศรีจอมตอง ได้เตสน์เตสนาธรรมผูกนี้ ศรัทธาปากั๋นจ๋ำมาเน่อ มีลาอยู่ 14 ตั๋ว ในธรรมผูกนี้นะ ใผจ๋ำได้กี่ตั๋ว ลองฟังผ่อดีๆ มีอยู่ 14 นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มะกัง วุเตสิตุง ธัมมัง ธัมมะมุตตะมัง ภัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอ วะเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจะกูเต ปัปปะเต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อะปะฏิโก โหติ ทุกขิโต ปัณหะกิลาโน อะถะโข ภะคะวา เยนะ อะยัสมา อานันโท เตนุปะสังกะเม อุปะสังกะเมตวา ปัญญัตเต อาสะเน นิสีเทนิ สัจจะโข ภะคะวา อะยัสมันตัง เอตัตถะโวจา กัจจิ อานันตัง ขะมะนิยัง กัจจิ ญาปะนิยัง กัจจิ ทุกขะเวทะนา ปะฏิกะมันติโน อะภิกขะมันติ อะภิกขะโม สานัง ปัญญายะติโน อะภิกขะโมติ นะเม ภันเต ขะมะนิยัง นะญาปะนิยัง ปะนะเน ทุกขะเวทะนา อะภิกขะมันติโน ปะฏิกะมันติ อะภิกขะโม สานัง ปัญญายะติโน ปะฏิกะโมติ อานันทะ อิมัง สะลาคะลิวิจจาสุตตัง อุคคันหันตัสสะ หิเต อานันทะ อิมัง สะลาคะลิวิจจาสุตตัง วา เจตะกัง วา เปตัสสะ หิเต อานันทะ สะลาคะลิวิจจาสุตตัง ภาวิสสะติ สะพะยัง วา โลมะหังโส วา โส ปะหิเยสะติ จะตุปะริสานัง ภิกขุนัง ภิกขุณีนัง อุปาสะกะอุปาสิกานัญจะ มะหิเต อัตถายะ หิตายะ สุขายะ จะ หิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สะลาคะลิวิจจาสุตตัง มะยาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเทนะ อิมัง สะลาคะลิวิจจาสุตตัง ภาสิตัง สะโก เตวานะมินโต อิมัง สะลาคะลิวิจจาสุตตัง ภาสิตัง อะโหสิ อุททุลา อุททุลา สัตตุลา สัตตุลา ตันตุลา ตันตุลา มะตุลา มะตุลา ปุปปะลา ปุปปะลา โลกิลา กะละลาติ โย โกจิ อานันทะ นามัตโต วา คุตตะโต วา ปัตตะโต วา อารักขะโต วา อุคคาเห เดสะเต วา ทะริสสะเต วา เจสะเตนะ โจเรนะ โสกะลัง กะริสสะเตนะ อุทะเกนะ โสกะลัง กะริสสะเตนะ ปิสาเจนะ โสกะลัง กะริสสะเตนะ นาเกนะ โสกะลัง กะริสสะเตนะ โจเรนะ โสกะลัง กะริสสะเตนะ พยาเตนะ โสกะลัง กะริสสะเต อัญญัตตะระกัมมะวิปาเกนะ ชะลาติ ตัสสะ ทุตตะจิตโต อุตตะรัง นะ ละเภสสะติ ติ โยชะนะปะติกา นิรัตตินทิวัง วา รักขัง วา กะตัง ภะวิสสะติ สัพเพสัง พาลานัง สัพเพสัง อุปาสะกานัง สัพเพสัง อุปาสิกานัง นะหัตถะสันตะสัง รักขัง กะตัง ภะวิสสะติ นะปาทะสันตะสัง รักขัง กะตัง ภะวิสสะติ นะจักขุสันตะโสตะสันตะสัง รักขัง กะตัง ภะวิสสะติ นะจิวหาสันตะสัง รักขัง กะตัง ภะวิสสะติ นะกายสันตะสัง รักขัง กะตัง ภะวิสสะติ นะมโนสันตะสัง รักขัง กะตัง ภะวิสสะติ นะภะวังคะสันตะสัง รักขัง กะตัง ภะวิสสะติ หัตถะอุตตะรัง นะ ละเภสสะติ ยักโข วา ยักขี วา ยักขะโปตะโก วา ยักขะโปติกา วา ยักขะมหามัตโต วา ยักขะมหามัตเต วา ยักขะมหามัตเต วา ยักขะปะริสสัจโจ วา ยักขะปะริสสัจเจ วา ยักขะปัจจาโร วา ยักขะปัจจารี วา คันธัพโพ วา คันธัพพี วา คันธัพโปตะโก วา คันธัพโปติกา วา คันธัพพะมหามัตโต วา คันธัพพะมหามัตเต วา คันธัพพะปะริสสัจโจ วา คันธัพพะปะริสสัจฉิ วา คันธัพพะปัจจโร วา คันธัพพะปัจจเร วา กุมภัณโฑ วา กุมภัณฑะโปติโก วา กุมภัณฑะโปติกา วา กุมภัณฑะมหามาโต วา กุมภัณฑะมหามาเต วา กุมภัณฑะปริสัชโช วา กุมภัณฑะปริสัชชี กุมภัณฑะปัจจโร วา กุมภัณฑะปัจจเร วา นาโก วา นาคี วา นาคโปตโก วา นาคโปติกา วา นาคมหามาโต วา นาคมหามาเต วา นาคปริสัชโช วา นาคปริสัชชี วา นาคปัจจโร วา นาคปัจจเร วา มหาลโต วา มหาลโก วา มหาลักขี วา ปลักโปตโก วา ปลัตติกา วา ปลัตตวาโช วา ปลัตตวาชี วา ปะทุสสะจิตโต ภิกขุนัง วา ภิกขุณีนัง วา อุปาสกานัง วา อุปาสิกานัง วา กุติยารักขายะ อวิหิงสายะ ปาสุวิหารายะ เต ตถา อุตตรัง นะ ละเปสติ อิทัมโวจะ ภะคะวา ยัสมันโต อานันโท ภะคะวะโต ภาสิตัง อะภินันทุนติ วุฏฐาหิจะ ยัสมา อานันโท ตัณหา อาปาทา ตถาปะหิโน จะ ยัสมาโต โส อาปาทิโก โหติ เอวัมมะ สะรีโร นิทุกโข นิรูปัตตโว นิรันตรายโย ปะหุระโภ ปะหุญาโส ปะหุโภโค ปะหุปัญโญ ปะวันตุ สัพพะทาติ สะลากะเล วิชชาสุตตัง นิฏฐิตัง อานันทะ ดูกราอานนท์ ส่วนอันว่าสะลากะเลวิชชาสูตรอันนี้ พระพุทธเจ้าตังหลายหากเตสนามาจุต๋นจุพระองค์ เป๋นกับด้วยพโยชนะอันประเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่ปริษัทตังหลายสี่จ๋ำปวกในภวะอันนี้ ภวะอนาถราบต่อเต้า เข้าสู่นิพพานเจ้าอันบ่ฮู้เฒ่าบ่ฮู้ต๋าย สุขเกษมหาสังจักมาเปียบเตียมบ่ได้แต๊แล อานันทะ ดูกราอานนท์ อันว่าปุคคละผู้ใดจ๋ำเริญธรรม จื้อว่าสะลากะเลวิชชาสูตรอันนี้ แม้นว่าปัจจุบันหันต่อหน้าก็ปา ก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากพยาศัตรูตังมวล มีวิสารทะอันองอาจสลาดฮู้ในต้ามก๋างปริษัทตังหลายมากนัก บ่เข่งขามสักอันแล แม้นว่าสัตว์เดรัจฉานตั๋วเครื่องขาบหยาบจ๊า ก้าคะนองปองใค่กระตำร้ายเยื่องใดก็ดี ก็บ่ฮู้สักคาบแล อานันทะ ดูกราอานนท์ ส่วนว่าสะลากะเลวิชชาสูตรอันนี้ พญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลาย ก็เฮียนเอาแต่สำนักครูตถาคตาได้แล้ว ก็เอาไปเป๋นตี้เปิ้งกับต๋นโดยใจ๋ ก็สังวาสสาธยายแล ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญตราบต่อเต้าอายุแห่งต๋นจุคนแล แต่นาเหตุดังอั้น ตุตถาคตาจึงอนุญาตไว้ยังธรรมกำสอนอันจื้อว่าสะลากะเลวิชชาสูตรอันนี้ กุติยา เปื้อหื้อคุ้มขังฮักษา อวิหิงสายา เปื้อบ่หื้อเบียดเบียน ผาสุวิหารายา เปื้อหื้ออยู่สุขสำราญ บ้านใจ๋หาอันตรายแก่สัตว์ตังโลกตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมมะโวจะ ภะคะวา อายัสมา อานันโท ภะคะวะโต ภาสิตัง อะภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบด้วยมหากรุณา เจ้าก็กล่าวธรรมเตสนาดวงจื้อว่าสะลากะเลวิชชาสูตรอันนี้แล ส่วนนั้นว่ามหาอานันทะต๋นมีอายุก็ได้ป๊นจากเปียธิตังมวลก็มีแล เอวัง กายะสะรีโร นิทุกโข นิรูปัตตโว นิภโย นิโรโค นิรันตราโย ปะหุลาโภ ปะหุยะโส ปะหุปัญโญ ภะวันตุ สัพพะทา ติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้า ต๋นมีอายุกั๋นว่าป๊นจากเปียธิตังมวลแล้ว ก็มีใจ๋จมจื้นยินดีในธรรมเตสนาแห่งพระพุทธเจ้าอันมากนักก็มีแล ประก๋านนึ่ง มหาอานันทะเถรเจ้าต๋นมีอายุก็หาทุกขโรคาบ่ได้ หาอุปัทวะโต้ษเปียธิกังวลอันตรายอันใดอันนึ่งบ่ได้ มีลาภะสักการก็มากนัก มียศผญาก็มากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าปุคคละหญิงจายฝูงใดได้จ๋ำเริญขึ้นใจ๋ ทรงจ๋ำไว้ในใจ๋หื้อมั่นแต๊ดังอั้นก็ดี แม่นได้ฟังด้วยสัจจะคารวะครบยำแต๊ดังอั้นก็ดี แต่จะนา อันว่าคนตังหลายฝูงนั้นก็บ่ห่อนได้โตมนัสขัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุข ได้โจคลาภแป๊ข้าเสิกศัตรู และอุปัทวะกังวลอันตรายพยาธิตังมวลแล เต้าจะประกอบไปด้วยกายิกสุข เจตสิกสุข ในจตุอริยบทตังสี่ประก๋าน คือว่าเมื่อนั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็มีสุข หาตุ๊กข์บ่ได้ ก็ด้วยนิสันตะผละอานิสงส์ อันได้ฟังและปู๋จายังธรรมเตสนา แห่งพระตถาคตะ อันจื้อว่าสาลีกสลากลีวิจจสูตร หากฮักษาปุคคละผู้นั้นทุกเมื่อแล กั๋นว่าจุติต๋ายจากเมืองคน ก็จักได้เอาต๋นเมือเกิดในจั๊นฟ้าอันประเสริฐ เสวยสัมปัตติทิพย์อันมากแล กั๋นว่าจุติจากเมืองฟ้าก็จักมาเกิดในขกูลอันประเสริฐ คือว่าขัตติยขกูล พราหมณสกวยเศรษฐีลังมีเป๋นดี ด้วยเข้าของทิพสมปัตติสุขทุกเมื่อทุกภวชาติอันเกิดมานั้น ยุตั้งได้กระตำตานะศีลเมตตาภาวนาไปใจ๊ใจ๊ เปื้อหื้อเป๋นปัจจัยแก่อรหันตามรรคผลนิพพานแก่ปุคคละผู้นั้นจุผู้จุคนบ่อย่าจะแลนา เทสนาปริโยสเน สติกาธรรมเตสนา อันนี้เป๋นกับด้วยประโยชนะอันมากนักก็มีแล ปัณณรสัตว์ตังหลายอันมากมี ภิกขุภิกขุณี อุปาสกะอุปาสิกาตังหลาย อินทร์พรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้น ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละเป๋นต้น มีอรหันตาเป๋นปริโยสาร ก็มีวันนั้นแล สาลกลิวิจจสุตตัง นิฏฐิตัง กิริยาอันกล่าวสังวรรณนาแก้ไขยังสาลกลิวิจจสูตร อันมาในทิพมนต์ก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา จื้อว่าสาลกลิวิจจสูตร เตสนาโดยท่านอาจารย์เจ้าคุณพระอมรเวที ได้เตสนาจบลงไป อ้าว ป้อล่ามยกสำรับสังฆทานเข้ามา เอาญาติโยม ตี้จะร่วมปู๋จากัณฑ์เตสน์เข้ามาเน่อ ตางใน ตางหลังปากซอยปู๊นจะเตื้อมอยู่ก่อ เตื้อมกั๋นเข้ามา ศรัทธาญาติโยม คนเฒ่าคนแก่ ป้อแม่ปี้น้องศรัทธา นึกเถิงอดีตบุรพชนคนวัดหลวงเฮาเนาะ คนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อน ป้อสร้อยแม่เหม่ง ตั้งเก๊าวัดหลวงพระธาตุจอมตอง อดีตเจ้าอารามธิปติ ครูบาอาจ๋ารย์เจ้า อดีตเจ้าอาวาสจุ๊ต๋นจุ๊พระองค์ จ๋นกระทั่งเถิงหลวงปู่พระพรหมมงคล แผ่กุศลหื้อแก่มเหสโข เทพยดาอารักษ์อันปกปักฮักษาสถานตี้แห่งนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เดวะ โหตุ นี้แล บัดนี้ อันเตมะสา อันเตมะวัสสา วันอาสาฬหปู๋จาก็ได้จะจุจอดลอดเถิง เถิงแก่สมณะศรัทธาและมูลศรัทธา ตังภายในภายนอก ภายในไม่มีพระเดชพระคุณ หลวงพ่อเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าอารามธิปติ ภายนอกไม่มี สิบสาวจาวบ้าน ป้ออุ๊ยแม่หม่อน คนเฒ่าคนแก่ จุ๊ผู้จุ๊คน สนงขงขวายวัตถุไทยทาน กัณฑ์เตศน์ทักษิณาทาน เปื้อปู๋จาธรรมสาระกาลิวิจาสูตรดวงนี้ อานิสงส์ผลบุญตานขอ หื้อต้านตังหลายปราศจากทุกข์โศกโรคภัย อุปัทวะกังวลอันตราย อยู่หื้อมีชัยไป มีโชคมีลาภ ผาบแพ้ข้าศึกศัตรู จุเยื่องจุประก๋าน บ่เต้าแต่นั้น อานิสงส์ผลบุญตานแผ่แผ่เถิงแก่ ญาติกาสัมพันธวงศา ผู้จุติมรณาไปสู่โลกไปหน้า นาอันก็ดี ร้อนว่าต้านในวังอารมณ์อาลัยจิตใจ๋ ไปบ่จ้างลงข้องหวัง จตุราบายขอนาบุญ จุ่งมาคดไคร้หื้อได้อยู่ตี้ดี กันได้อยู่ตี้ดี จุ่งขับขายไปเข้าติ๊บน้ำติ๊บ เสื่อสาดอาสนะ ทาวราปราสาทราชมณเฑียร หื้อได้อยู่สุขเสถียร ทุกค่ำเจ๊าว่าสันนี้ ตั้งแต่ดีหลี เต อัตตลัฏฐา สุขิตา วิรุฬหา พุทธสาสเน อโรคา สุขิตา โหทะ สหสัพเพ ญาติภิ จะยะสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สตวัสสา จะ อายุ จะ ชีวะ สิทธิ ภวันตุ เต ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ธุ สาธุ จักเด้ง จักเด้ง ตี้ก้อง นิพพานัง เยนะ กาลัง ละมัง เยนะ กัสสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง วัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลาสะมะเย สัตตะตาวะติงสา ภะวะเน วิหะรันโต ปะริสสัตตะมูลัมหิ ปัณฑุกัมพะลา ศิลาสะเน นิสิทินติ สัตถา สัพพัญญู พระพุทธเจ้าแห่งเฮาปางเมื่ออยู่สำราญในจั๊นฟ้า อันจื้อว่าตาวติงสาสวรรค์เตวโลก เหนือหินปัณฑุกัมพะลาศิลาบาทอันมี ตี้ใก้เก๊าไม้ปริษัทวันนั้นก็มีแลนา เมื่อนั้นเตวบุตรตังหลายก็มาประชุมจุมนุมกั๋นแต่หมื่นโลกธาตุตี้เดียวนั้นแล้ว พระพุทธเจ้าก็เตสนา อภิธรรมเจ็ดกัมภีร์แก่นางสาลีมหามายา อันเป๋นแม่แห่งต๋น เป๋นประธานแก่เตวบุตรตังหลาย จื้อว่าสาลีมหามายาเตวบุตร มีอภิธรรมสังคินีเป๋นต้นแลนา ทัตตา ในกาละยามนั้นยังมีเตวบุตรต๋นนึ่งจื้อว่าสุปฏิฏฐิตา เตวบุตรต๋นนั้นมีหมู่เตวดาตังหลายเป๋นปริวารเสวยสัมปัตติตี้มันเกิดมีมาโดยอานุภาวะบุญแห่งต๋นอันอยู่ในวิมานคำอันในเมืองฟ้าตาวติงสาสวรรค์เตวโลกก็มีมานั้นแลนา วันนั้นในกาละนั้น ส่วนอันว่าสุปฏิฏฐิตาเตวบุตรต๋นนั้นก็บ่หันยังอายุแห่งต๋น อันจักเสี้ยงก็มีแลนา อันว่าตาตา เอโก เตวบุตโต อังคัสสะจารินิ โน ปัสสามิ ปะหิริ ขิณายุกัง ยัตวานะ วัง อาหาวัจจานัง วัตโต โภมาริสสะ เตวะ มะมะ ติเส อิโต อัตตา ในกาละยามนั้นยังมีเตวบุตรต๋นนึ่งจื้อว่าอังคัสสะจารินี ก็มีแลนา เตวบุตรต๋นนั้นก็หันยังอายุอันจักใก้เสี้ยงแห่งเตวบุตรต๋นจื้อว่าสุปฏิฏฐิตาเตวบุตรต๋นนั้นว่า โภมาริสสะ ดูราเจ้า อันแงตุ๊กบ่ได้ในวันนี้แต่ไปไปแน่ อันจักเสี้ยง 7 วัน ต้านจักจุติต๋ายจากเตวโลกตี้นี้ ก็จักได้ไปตกนรกมากกว่า 1,000 ปี๋ ในนรกนั้นจะแลนา กันว่าต๋ายจากนรกตี้นั้นแล้วก็จักไปได้เสวยวิบากในอันเป๋นสัตว์ตังหลาย เป๋นต้นว่าเป๋นแร้ง เป๋นเต่า เป๋นหมู เป๋นหมา แล้วก็จักได้ไปเกิดเป๋นคนหูหนวกต๋าบอด จักได้เป๋นคนต๋าบอดแต่ต๊องแม่มารดาออกมาแล้ว จักได้ไปเกิดเป๋นสัตว์ตังหลายเจ็ดจ๋ำปวก แต่จาติอันเกิดมาเป๋นสัตว์มากกว่าปันปี๋จะแล กันว่าเตวบุตรต๋นนั้นกล่าวดังนี้แล้วก็กลับหายไป โส ตัสสะวจนัง สุตโต ส่วนอันว่าเตวบุตรต๋นจื้อว่าสุปฏิฏฐิตา เตวบุตรต๋นนั้นได้ยินกำอันแห่งอากาสาจาริณีเตวบุตรต๋นนั้นแล้ว ก็มีใจ๋หวั่นไหวสั่นละสายไปมามากนัก ก็มีแล ก็ซบเซาเหงามอง อยู่ตรมอดได้อยู่ยิ่งนัก จึงคะนิงใจ๋ว่าดังนี้ ในกาลบัดนี้จักกระตำดังฤๅจะดี ว่าอั้น อุปัทวามีสภาวะดังนี้ก็เกิดมีแก่กู ตี้ใดจักเป๋นตี้จั้งตี้เปิ้งแก่กูนี้แลจา ก็หันยังบุพพานิมิตแห่งต๋นต่างๆ คือว่าผ้านุ่งแห่งต๋นตั๋ว ผ้าสบายกูก็เป๋นอันเศร้าอันหมองผางร้ายดังอั้น ดอกไม้ติ๊บแห่งกูก็เหี่ยวแห้งประก๋านนึ่ง เหื่อก็มาไหล ไข้ก็มาย้อยออกจากต๋นตั๋วแห่งกู กูก็หันยังเนื้อต๋นตั๋วแห่งกูนี้ มีวรรณะอันเศร้าหมอง อาสนะอันเป๋นกั๋นนาสุขุมานก็ร้อนอันนั้นดังอั้นแลนา อันว่าความต๋ายแห่งกู อันว่าความต๋ายเตวดาตังหลายก็หากจักเป๋นสันนี้แก่กูจุ๊ต๋น หากเป๋นธรรมดาแต่ก่อนแลนา เต อนุวัตตัง เหตุดังอั้นพระพุทธเจ้าเตสนา ยังบุพพานิมิตตังหลายสี่จ๋ำปวกฝูงนี้ เตียนย่อมเกิดมามีแก่เตวดาตังหลายแต่ก่อนจะแลนา ดอกไม้ติ๊บมีลายันตีก็เหี่ยวแห้ง วัตถุตังหลายเครื่องยองตังหลาย คือว่าผ้าติ๊บก็หม่นก็หมอง เหลื่อมไข้เหงื่อไข้ตังหลายก็ไหลออกมาจากต๋นตั๋ว ประก๋านนึ่งอาสนะ ตี้นั่งก็ร้อนก็แข็งดังอั้น ต๋นกูนี้ก็มีวันนั้นแลนา อันว่า ความเศร้าหมองอันนี้เป๋นเหตุนิมิตตังหลายฝูงกล่าวมานี้ พระพุทธเจ้าหากเตสนาว่าเป๋นธรรมดา อันจักประกาศอยู่ตี้จากเตวดาตังหลายแลนา สุปฏิฏฐิตาเตวบุตรต๋นนั้นหันยังอันหม่นอันหมองสันนั้นแล้ว ก็ลงมาจากวิมานแห่งต๋นแล้ว ก็เข้าไปสู่สำนักพญาอินตาแล้ว ก็ไหว้นบคบยำแล้ว ก็นั่งควรตี้อยู่แห่งต๋นแล้ว ก็กล่าวว่าดังนี้ ซึ่งพญาอินตาว่า โภ เตวราชา ข้าแด่มหาราชาเจ้า ตวงอันว่าต้านมหาราชาเจ้าจุ่งเป๋นตี้จั้งตี้เปิ้งแก่ข้าแด่เต๊อะ ข้านี้ตั้งแต่วันนี้ไปเมื่อหน้าได้ 7 วัน ข้าก็จักต๋ายจากสวรรค์เตวโลกตี้นี้แล้ว ก็จักได้ไปไหม้ในอเวจีมหานรก ถัดจากนั้นจักได้ไปเสวยทุกขเวทนา กว่าปันปี๋ในนรกตี้นั้นจะแลนา กันว่าข้าต๋ายจากอเวจีนรกตี้นั้นแล้ว ข้าจักได้ไปเสวยทุกขเวทนาแล้ว ก็จักได้ไปเกิดในคติสัตว์เจ็ดจ๋ำปวกนั้นเล่า เหตุดังอั้นขอมหาราชาเจ้า จุ่งเป๋นตี้จั้งตี้เปิ้งแก่ข้าแด่เต๊อะ เตวมหาราชา เสโถมหาราชา หากเป๋นผู้อันประเสริฐกว่าเตวดาตังหลายแลนา อะยัง อันว่าในกาละบัดนี้ก็เป๋นตี้จั้งตี้เปิ้งแก่ข้าก็หาบ่ได้สักอันแลนา มหาราชะเจ้า ต๋นประเสริฐกว่าเตวดาตังหลาย ต๋นเป๋นผัวแห่งนางสุชาดา ประเสริฐล้ำเลิศกว่าเตวดาตังหลาย หากเป๋นมังคละอันประเสริฐกว่าโลกตังมวล มหาราชะเจ้า เตียนย่อมนำเอายังบาปแก่คนและเตวดาในโลกตังมวลแลนา อัตถะ สักโก เตวราชาพญาอินทาธิราชได้ยินกำแห่งเตวบุตรต๋นจื้อว่าสุปฏิฏฐิตะ เตวบุตรต๋นนั้นมากล่าวคาถาว่าดังนี้ นานิยัง เสฏโฐ ติโลกัสมิง อะหัม เตโว มะเหสิโก มังคละเสฏโฐ โลกัปปะลา ปังปะกะกะเห เตวะปุตโต ดูราเตวบุตร ต๋นกูนี้ก็บ่ประเสริฐกว่าโลกตังสาม กูนี้ก็บ่มีฤทธิ์ดีกว่าเตวดาตังหลาย กูนี้ก็บ่เป๋นมังคละอันประเสริฐในโลกนี้ ต๋นตั๋วกูนี้บ่อาจเปื้อจักตัดเสียยังปาปกรรมปาปบาปในโลกตังหลายตังมวลฝูงนี้ได้แลนา โลกัปปะลา ปังปะกะโน มา พญาอินทากล่าวซึ่งเตวบุตรต๋นนั้นว่า ดูรา เตวบุตร กูนี้ก็บ่ห่อนอันจักยังปุคคละผู้อื่นอันจักเป๋นมังคละในโลกนี้ เต้าเว้นไว้แต่พระพุทธเจ้า ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม และพระพุทธเจ้าต๋นนั้นเตียนย่อมเป๋นตี้จั้งตี้เปิ้งแก่สัตว์ตังหลาย มีมหากรุณาในสัตว์โลก ตรัสฮู้ยังไญยธรรมตังมวลแลนา อันนี้ก็เป๋นประโยชนะแก่คนและเตวดา เตวบุตรตังหลายฝูงอันหาตี้เปิ้งตี้จั้งตี้เปิ้งได้ในกาละทุกเมื่อแลนา โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้นเตียนย่อมปวัตติเตสนายังอภิธรรมเจ็ดกัมภีร์แก่คนและเตวดาตังหลายแลนา พระพุทธเจ้าต๋นนั้นเตียนย่อมจุ่มจื้นยินดีเป๋นมังคละอันประเสริฐยิ่งนัก เตียนย่อมบรรเตาเอาเสียยังบาปแห่งสัตว์โลกตังหลายตังมวลแต๊แลนา โส เตวปุตโต อันว่าสุปฏิฏฐิตะเตวบุตรต๋นนั้นได้ยินกำแห่งพญาอินทาธิราชเจ้าแล้ว ก็เมือสู่ปราสาทแห่งต๋นแล้ว ก็เอายังเครื่องกิริยาปู๋จา มีต้นว่าประทีปธูปเตียนและดอกไม้ตังหลาย คันธมาลาของหอมก็เข้าไปไหว้ด้วยกับพญาอินทา ก็เข้าไปสู่ตี้อยู่แห่งพระพุทธเจ้าแล้ว ก็ปู๋จาด้วยเครื่องกิริยาปู๋จาตังหลายแล้ว ก็ไหว้นบคบยำแล้ว ก็อยู่ควรตี้อยู่แห่งต๋นนั้นแล ในกาละนั้นพญาอินทา ก็นมัสก๋านไหว้พระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อันว่าเตวบุตรต๋นจื้อว่าสุปฏิฏฐิตะต๋นนี้ ตั้งแต่วันนี้ไปเมื่อหน้าได้ 7 วัน ก็จักต๋ายจากเตวโลกตี้นี้แล้ว ก็จักได้ไปตกนรกอเวจี จักได้เสวยตุ๊กขเวทนา ด้วยกรรมวิบากอันใดจา พญาอินทาไหว้พระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้าต๋นนี้ ต๋นนี้จักได้เกิดในตี้จาติอันใดแหมเจ็ดจ๋ำปวก เป๋นต้นว่าได้เป๋นแร้ง เป๋นเต่า เป๋นวี โดยวิบากปาปกรรมอันใดแลจา อะถะ ภะคะวา สักกะปันนา วิหารันโต ส สัตถาสัพพัญญู พระพุทธเจ้าเตสนา เมื่อว่าได้ยินกำอันพญาอินทาธิราชเจ้ามาถามปัญหาซึ่งตนดังอั้น พระพุทธเจ้าจึงกล่าวว่าดังนี้ ดูรามหาราชะ ในกาละเมื่อก่อนวันนั้น เทวบุตรตนนี้ได้เกิดในตระกูลพราหมณ์เหนือ อันเป๋นใหญ่แก่พราหมณ์ตังหลาย วันนั้นก็มีแลนา พราหมณ์เหนือผู้นั้นเตียรย่อมกระทำกรรมอันได้ฆ่าสัตว์ตัดจีวิตแห่งต้านบ่ขาดสายสักวันแลนา เหตุดังอั้น ด้วยกรรมวิบากอันได้ยังเสื่อยังเศษสลอง อันจักได้ไปเกิดในอบายตังสี่เล่า เปื้อว่าอั้นแลนา โสภณะ กัมมะมาจาโต พญาอินทาก็ไหว้ซึ่งพระพุทธเจ้าว่าดังนี้ ภันโต เตวะ ภันเต เตวะ ข้าแด่พระพุทธเจ้า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า เทวบุตรตนนี้ ด้วยปาปกรรมอันใดและวิบากอันใดนั้นแลจา จักได้ไปเป๋นเต่านั้นแลจา พระพุทธเจ้าสำแดงยังวิบากอันนั้นหื้อแจ้งแก่พญาอินทาอันถามดังนี้ว่า ดูรามหาราชะเจ้า เทวบุตรตนนี้ได้เกิดเป๋นคนเมื่อก่อนวันนั้น ได้กิ๋นไข่นกตังหลาย หื้อได้พลัดพรากจากตั๋วแม่ และเหตุดังอั้นเทวบุตรตนนี้ จักได้ไปเป๋นเต่า ก็เปื้อว่าพญาอินทาก็ถามซึ่งพระพุทธเจ้าว่าดังนี้เล่าว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า เทวบุตรตนนี้ เหตุใดนั้นแลจา เป๋นนาสักกาละนั้นแลจา เมื่อนั้นพระพุทธเจ้ากล่าวว่า ดูกรามหาราชะ เทวบุตรตนนี้เป๋นคนเมื่อก่อนวันนั้นได้ด่าเจ้าสมณพราหมณ์ตังหลาย อันนาชาลาเดินไปในต๋ำบ้านแห่งมันเปื้อบิณฑบาตดังอั้นแล้ว อันนั้นก็เป๋นปาปกรรมวิบาก อันก็บ่หื้อตานดังอั้น ก็บ่มีศรัทธา ได้ดูหมิ่นดูแควนยังเจ้าสมณพราหมณ์ ได้ดูถูกดูแควนด้วยกำแข็งกำร้ายผางร้ายมากนัก เหตุดังอั้นเทวบุตรตนนี้ จักได้เกิดมาเป๋นคนหูหนวกเปื้ออั้นแลนา โสภณะ สุนักขาจาโต พญาอินทากล่าวว่าดังนี้ ภันเต ข้าแด่พระพุทธเจ้า เทวบุตรตนนี้เหตุดังอันใด ได้เกิดเป๋นมานั้นแลจา พระพุทธเจ้ากล่าวว่าดังนี้ ดูกรามหาราชะ อันว่าเทวบุตรตนนี้ได้เกิดในตระกูลอันนึ่งอันมีปกติอันเกียจหน้าย่อมมาด่ายังเจ้าสมณพราหมณ์ตังหลายแลนา อันนามาบิณฑบาตบ่ครบบ่ยำยังเจ้าสมณพราหมณ์ตังหลาย ตนมีศีลมีธรรมประก๋านนึ่ง มันได้ด่ายังคนตังหลายอันมีปัญญาปัญญา มันบ่ครบบ่ยำยังผู้เฒ่าผู้แก่ก็มันดังอั้น กุณอันนี้ก็จักได้มีอายุอันสั้นปันต๋าย แลนา อันนึ่งกั๋นนา ได้ด่าติเตียนนินทาต้านผู้อื่นด้วยกำผางร้ายมากนัก ก็บ่ฮู้ยังคุณแก้วตังสามประก๋าน เหตุดังอั้นมันจักได้ไปเกิดเป๋นหมาก็มีแลนา โสภณะ ปัณฑิโล จาโต ในกาละนั้นพญาอินทาถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า เทวบุตรตนนี้ จักได้ไปเกิดเป๋นคนหูหนวก ด้วยปาปกรรมวิบากดังลือนั้นแลจา พระพุทธเจ้ากล่าวว่าดังนี้ ดูรามหาราชะ เทวบุตรตนนี้ ได้เกิดเป๋นคนนาเมื่อก่อน วันนั้นมันหันคนตังหลายฟังธรรมดังอั้น มันก็ไปสู่ตี้ฟังธรรมแล้วนั่งอยู่ตี้นึ่ง ประดุจจะดังว่าจักฟังธรรมนั้นแลนา ในเมื่อธรรมกาติกาเตสนาเกิดมีดังอั้น มันก็ตั้งใจ๋ฟังธรรม มันก็เจียรจา มันก็บ่ได้ตั้งใจ๋ฟังธรรม มันก็เจียรจาอื้ออึงกั๋นไปมาด้วยกำร้ายตี้หื้อกวนธรรม เมื่อต้านฝูงอื่นตั้งใจ๋ฟังธรรมนั้นก็ได้หลงลืมเสีย เหตุดังอั้นมันก็จักได้มาเกิดเป๋นคนหูหนวกเปื้องอั้นแลนา โส ปนา จะจะเน จะโก หินิตานัง กิเหตุกัง ภันเตติ พระยาอินทาธิราชเจ้ากล่าวว่าดังนี้ เตีย ข้าแด่สัพพัญญูพระพุทธเจ้า เตวบุตรต๋นนี้ จักได้เกิดเป๋นคนต๋าบอดก่อน โดยเหตุปาปกรรมอันใดนั้นแลจา เมื่อนั้นพระพุทธเจ้ากล่าวว่าดังนี้ ดูรามหาราชะ เตวบุตรต๋นนี้ มันได้เกิดเป๋นคนเมื่อก่อน วันนั้นมันหันยังเจ้าสมณพราหมณ์ต๋นมีศีลยาจก คนขอตังหลายเข้ามาถามขอยังเข้าของแห่งมัน หันยังเจ้าสมณพราหมณ์ตังหลาย ยาจกตังหลายเข้ามาสู่บ้านสู่เรือนแห่งมันแล้ว มันก็กลับหน้าหนีเปื้อเมือเรือนแห่งมันอั้นแลนา ก็เยียะเป๋นดังจังบ้องอั้นแลนา ก็เข้าไปในเรือนมันก็บ่ปากสักอัน กำอันกำอันนั้นหั้นแลนา เหตุดังอั้นก็ลวดจักได้ไปเกิด เป๋นคนนั้นหาประสาทต๋าบ่ได้ มีต๋าอันบอดแต่ต๊องแม่ออกมาเปื้องอั้นแลนา สักโก ปุตตะสีปัญจมา สังโฆ อันว่าพญาอินทาได้ยินกำแห่งอันพระพุทธเจ้ามาบอกกล่าวสันนั้นแล้ว ก็กล่าวว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า ธรรมเตสนาอันนี้อันจักเป๋นตี้จั้งตี้เปิ้งยังเตวบุตรต๋นนี้ได้ตั้งอยู่ในมาตั้งอยู่ มันนายืนยาวในเตวโลกนี้นั้นแลจา ขอสัพพัญญูพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายหากได้ต๋ามนี้แด่เต๊อะ ภกามุขบัณฑิลัง ปะติริตวา กะทะมหา ในกาละนั้นพระพุทธเจ้าไขข้าวอูบแก้วแล้ว คือว่าปากแห่งพระพุทธเจ้าอันแดงงามมากนัก เปื้อจักได้สำแดงยังธรรมเตสนาแห่งพระแก่พระยาอินทา ด้วยกำคาถาว่าดังนี้ อธิอุณณัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง คันธาหิ เตวะเต ปริวัชเช มหาราชะ ดูรามหาราชะ ต๋นเป๋นใหญ่แก่เตวดาตังหลาย อันว่าธรรมจื้อว่าอุณณัสสะวิจยสูตรอันนี้ อันเป๋นอุดมยิ่งนักในโลกนี้ ธรรมอันนี้เตียนย่อมเป๋นประโยชนาแก่สัตว์ตังหลายในโลกนี้ ต้านจุ่งถือเอายังธรรมจื้อว่าอุณณัสสะวิจัยนี้ไปแด่เต๊อะ ปริวัชเช ราชะ ทันเด อมนุสเสหิ ปาวเก พยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพะสัมมามะระณา มุตโต ทะเปตวา ก กาละมะริตัง ตัสเสวานุภาเวนะ โหนตุ เทโว สุขี สัตตา ธัมโม อันว่าธรรมอันนี้ก็อาจจักเป๋นอันจักห้ามเสียยังอันตรายแก่ต้าวพญา อันมาฆ่าก็ดี อันจักกระตำร้ายก็ดี โดยราชดัณฑกรรมก็ดี แต่จ๊างอันจักมาฆ่าก็ดี อันจักมีงัวมาขวิดก็ดี ธรรมอันจื้อว่าอุณาสาวิจัยดวงนี้ ก็อาจจักห้ามเสียยังกาละอันไปยังบ่ตันเฒ่าตันแก่ อันจักต๋ายแลนา จักเสี้ยงอายุยังสัตว์โลกญิงจายตังหลาย ป๊นจากต๋ายตังมวล ฝูงนี้ได้เสี้ยงแลนา เต้าเว้นไว้แก่กรรมอันควรเสี้ยงอายุนั้นแลนา โดยอานุภาเวแห่งธรรมเตสนา จื้อว่าอุณาสาวิจัยสูตรดวงนี้ จักมีอายุมั่นอยู่ยืนยาวอยู่สุขทุกเมื่อเต๊อะแลนา เตวบุตรต๋นนี้จุ่งตั้งใจ๋หื้อตานนาแก่พระพุทธเจ้าและธรรมสังฆะ พลังอันต้านนา อันนั้นจักได้เป๋นตี้จั้งตี้เปิ้งแก่ต้านจะแลนา อันนึ่งจุ่งหื้อได้รักษาศีลฟังธรรมไปทุกเมื่อแด่เต๊อะ โดยอานุภาเวธรรมเตสนา อันจื้อว่าอุณาสาวิจัยอันดวงนี้ เตวบุตรต๋นนี้ จุ่งมีสุขทุกเมื่อดังอั้น บ่เต้าแต่นั้น เตวบุตรต๋นจื้อว่าสุปฏิฏฐิตา ต๋นนั้นมีอายุต๋นเดียว แม้นว่าต๋นอื่นก็ดี ก็จักยังมีอายุมั่นอยู่ยืนยาวเสี้ยงไปแลนา แม้นว่าปุคคละผู้ใดได้สร้างได้เขียนก็ดี อ่านก็ดี ได้ฟังก็ดี ได้ร่ำเปิงดึงก็ดี ได้ปู๋จา ได้สังวาสสาธยายก็ดี ก็จักมีพลังอานิสงส์อายุมั่นอยู่ยืนยาวอยู่ดีมีสุขทุกเมื่อแลนา พระพุทธเจ้ากล่าวคาถาว่าดังนี้ สักกัตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสเมนตุ เตโย ปุคคโล อันว่าปุคคละผู้ใดได้กระทำคบจำยังพระพุทธเจ้าต๋นประเสริฐและพระพุทธเจ้าต๋นนั้น โอสถัง อุตตมัง วรัง อันเป๋นยาอันประเสริฐยิ่งนัก พระพุทธเจ้าต๋นนั้น หิตัง อันเป๋นประโยชนะแก่ เทวมนุสสานัง แก่คนและเตวดาตังหลาย โสตถินา อันว่าความสวัสดี โหตุ จุ่งมี อานุภาเวนะ โดยอานุภาวะแห่งพระพุทธเจ้าต๋นนั้นแลนา สัพเพ อุปัทวา อันว่าอุปัทวะตังมวลอันใดก็ดี วุปัสสเมนตุ จุ่งระงับดับเสียยังดังอั้น ทุกขัง อันว่าตุ๊กข์ตังหลายตังมวล อันสร้างแห่งปุคคละผู้นั้นแด่เต๊อะ สักกัตวา ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริลาหุปัสสมนัง ธัมมเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสเมนตุ เตโย ปุคคโล อันว่าปุคคละผู้ใดได้ไหว้นบคบยำปู๋จายังธรรมดวงนี้เป๋นอุตตมะ คือว่าอุดมอันประเสริฐยิ่งนัก เตียนย่อมหื้อระงับดับเสียยัง อันร้อนอันกระหายใจ๋ โดยเตจะอานุภาวะแห่งธรรมแลนา โสตถินา อันว่าความสลีสวัสดี โหตุ จุ่งมี สัพเพ อุปัททวา อันว่าอุปัททวะกังวลเปียธิตังมวล จุ่งระงับกำหายไปเสี้ยงแลนา แก่ต้านแด่เต๊อะ สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง หุเนยยัง ปะหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต โย ปุคคโล อันว่าปุคคละผู้ใด ได้กระตำไหว้นบคมยำยังคุณแก้วตังสามประก๋านดวงประเสริฐ คือว่าสังฆะ ด้วยเตจะอานุภาวะแห่งสังฆะนั้น สิริสวัสดีโหตุ จุ่งมี สัพเพ อุปัทวา สัพเพ อุปัทวา อันว่าอุปัทวะตังมวลจุ่งระงับกำหายไปเสี้ยงแด่เต๊อะแก่ต้านตังหลาย เอกะ ทิฏฐิ จะตุ ปัญจะ สะตา ทินนัง ยาวะ ทุกขา วินัสสันตุ จีวิตานัง ทะดันตุ เต อายุ วัณณัง สุขัง พลัง จีวิตานานุภาเวนะ โหนตุ เตโว สุขี สัตตา โย ปุคคโล อันว่าปุคคละผู้ใด เป๋นพยาธิได้เป๋นเปียธิก็ดี ก็จักได้กิ๋นยังยา 1 วัน 2 วัน 3 วัน 4 วัน ตราบต่อเต้า 7 วัน ตราบไข้จีวิตเปียธิบ่หายดังอั้น ระงับดับหายดังอั้นแลนา ปุคคโล อันว่าปุคคละผู้นั้นเต้าควรหื้อจีวิตเป๋นตาน นี้เรียกว่าปุคคละผู้นั้นได้หื้อจีวิตเป๋นตานนา ในเมื่อปุคคละผู้หื้อจีวิตเป๋นตานนั้น อันว่าอายุแห่งปุคคละผู้นั้นก็จักมั่นอยู่ยืนยาว มีวรรณะเนื้อต๋นอันงามอยู่ ก็มีสุขสวัสดี โดยเตจะบุญแห่งอันต้านได้หื้อเข้าจีวิตเป๋นตานนั้นแลนา สักโก เตวานามินโต อันว่าเตวดา และพญาอินทาธิราชเตวบุตรต๋นจื้อว่าสุปฏิฏฐิตานั้น ก็จักได้เสี้ยงอายุในวันถ้วนเจ็ดไปไปนา ได้สดับรับฟังธรรมเตสนา จื้อว่าอุณาสาวิจัยดวงนี้ แต่สำนักแห่งพระพุทธเจ้า ก็มีอายุมั่นยืนยาว จักอยู่เสี้ยงกาละอันตังมา ตังมวลแห่งละแวกพระพุทธเจ้าสองต๋น คือว่าพระพุทธเจ้าโคตมะ และพระพุทธเจ้าอริยเมตไตรเจ้า พระพุทธสัพพะเตพุทธานุภาเวนะ อานุภาวะแห่งพระพุทธเจ้าและธรรมเจ้าสังฆเจ้า ด้วยอานุภาวะแห่ง อันได้หื้อเก่าเข้าจีวิตเป๋นตานนั้น อุปัทวะกังวลอันตรายตังหลายตังมวลก็จักระงับกับหายไป แก่ปุคคละผู้อันกระตำต๋ามยังธรรมเตสนาพระพุทธเจ้าดวงอันจื้อว่าอุณาสาวิจัยดวงนี้ ในเมื่อแล้วธรรมเตสนาอุณาสาวิจัยพระพุทธเจ้า ดังอั้นแล้วพญาอินทากับด้วยเตวบุตรต๋นจื้อว่าสุปฏิฏฐิตานั้นเป๋นประธานแก่เตวดาตังหลาย ก็ได้มีความจุ่มจื้นยินดี ก็ตั้งอยู่ในมรรคผลาตังมวล มีโสดาปัตติผลาเป๋นต้น ก็มีวันนั้นแลนา อุณาสาวิจัยโย นิฏฐิโต ขีญาอันกล่าวฮ้อง ทำบุญอัสสวิจัยยสูตร ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะลัง กะโรมาเส สาธุ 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 ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ทีฆะ กะละ บัดนี้เจ้าสมณศรัทธา หมายมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระสุวรรณเมธี เจ้ารามาธิบดีวัดพระธาตุเจ้าศรีจอมตองปิ่นเกล้า พร้อมด้วยศิษย์สมโยมเจ้า หนแห่งห้องไปนอก หมายมีคณะศรัทธาครูอุปัฏฐากสันนิบาต ตานข้าวจุ่มหนุ่มเฒ่าญิงจาย ศรัทธาตี๋นจ้องห้องวัดวันตก วันออกหอกใต้หนเหนือ กู้คู่กู้คน จุใหญ่น้อยจายญิง ได้สนงคงควายตกแต่งแป๋งพร้อม น้อมนำมายังวัตถุบุพพาราชา ดวงดอกข้าวตอกดอกไม้ ขีลานะปัจจัย ตายะวัตถุ ตานปู๋จาพระธรรมเตสนา จื้อว่าอุณหัสสวิจยสูตร ดวงนี้พายแผ่กุศลส่วนบุญตาน ไปก้ำจูอุดหนุนหื้อต้านตังหลายได้เปิกปะป๊นเสียยังเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม มีอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม ไปใจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตีระฆังจักเด้งเด้อ ปะล่ำ เอาถ่องตี้เตศน์แล้วนะมาเพะ อันตี้บ่ได้เตศน์นะก็เอาเข้ามา นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มะกัง อุเตสิตุง ธัมมัง ธัมมะมุตตะมัง พะจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจากุเต ปะภะเต ตะถา โข ภะคะวา ภิกขุนัง อารัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันมาพร้อมหน้าอยู่ฟังธรรม จุ่งปากั๋นจ๋ำหื้อถี่ดังเฮาจักจี้จักไข ลำดับไปไปนาบัดนี้แลนา เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง พระพุทธเจ้าพงศ์สำราญ อยู่ตี้ในแก้วกู่เหนือเขาคิชฌกูฏ นั้นมีจิ่มใก้เมืองราชคฤหนคร กำโดยอรหันตาเจ้าปันสอง 510 ต๋นก็มีแล ตัสมิง ขะเณ ในขณะนั้น มหาสารีบุตรเถระเจ้า ก็ย่อมือก้มเกล้าถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าปารมีปัญจนั้นยังมีคุณอันประเสริฐล้ำเลิศแก่สัตตานาโลกสงสารดังลือจา ขออาราธนาพระพุทธเจ้าเตสนาผายโผดเปื้องหื้อเป๋นประโยชน์แก่สัตตโลกตังหลาย ไปนานี้เต๊อะ อัฏฐะโข ภะคะวา อันว่าพระพุทธเจ้า ก๋านมหาสารีบุตรเถระเจ้ามาก้มเกล้าอาราธนา ขอเตสนาธรรมดวงประเสริฐ พระก็มีกำบังเกิดเมตตา จึงตั้งเกล้าเตสนาว่า นะมัตถุ รัตนะตะยัง ตานะปารมี โย โส ภะคะวา อิติปิ ตานะอุปปารมี โย โส ภะคะวา อิติปิ ตานะปรมัตถปารมี โย โส ภะคะวา อิติปิ สีลปารมี โย โส ภะคะวา อิติปิ สีลอุปปารมี โย โส ภะคะวา อิติปิ สีลปรมัตถปารมี โย โส ภะคะวา อิติปิ เนกขัมมปารมี โย โส ภะคะวา อิติปิ เนกขัมมะอุปปารมี โย โส ภะคะวา อิติปิ เนกขัมมะปรมัตถปารมี โย โส ภะคะวา อิติปิ ปัญญาปารมี โย โส ภะคะวา อิติปิ ปัญญาอุปปารมี โย โส ภะคะวา อิติปิ ปัญญาปรมัตถปารมี โย โส ภะคะวา อิติปิ วิริยปารมี โย โส ภะคะวา อิติปิ วิริยะอุปปารมี โย โส ภะคะวา อิติปิ วิริยะปรมัตถปารมี โย โส ภะคะวา อิติปิ ขันติปารมี โย โส ภะคะวา อิติปิ ขันติอุปปารมี โย โส ภะคะวา อิติปิ ขันติปรมัตถปารมี โย โส ภะคะวา อิติปิ สัจจะปารมี โย โส ภะคะวา อิติปิ สัจจะอุปปารมี โย โส ภะคะวา อิติปิ สัจจะปารมี ปรมัตถปารมี โย โส ภะคะวา อิติปิ อธิฏฐานปารมี โย โส ภะคะวา อิติปิ อธิฏฐานะอุปปารมี โย โส ภะคะวา อิติปิ อธิฏฐานะปรมัตถปารมี โย โส ภะคะวา อิติปิ เมตตาปารมี โย โส ภะคะวา อิติปิ เมตตาอุปปารมี โย โส ภะคะวา อิติปิ เมตตาปรมัตถปารมี โย โส ภะคะวา อิติปิ อุเบกขาปารมี โย โส ภะคะวา อิติปิ อุเบกขาอุปปารมี โย โส ภะคะวา อิติปิ อุเบกขาอุปรมัตถปารมี โย โส ภะคะวา อิติปิ มหาทัสสะ พะโล พะลัง พะลา ปัญญัง ปัญญา เตจัง สีลัง สีลัญจะ คุณัง คุณา อุกขิตัง อุกขัตตา สัมปันโน โส ภะคะวา อิติปิ เวทิตาปัง เวทิตัพพะ มหาทัสสะ พะลา พะลัง ภาวะนัง ภาวนา ปุญญัง ปุญญา เหตุปัจจะโย โส ภะคะวา อิติปิ อุตตะมัง อุตตะมา เหตุปัจจะโย สัมปันโน โส ภะคะวา อิติปิ พุทธัสสะ สัมพุทโธ มหาทัสสะ พะลา มุนี มุนา มหาคุณา คุณัง ราชะ ราชัง อปัตตา สิริ เตหินตา จาริยา สัมปันโน โส ภะคะวา อิติปิ สะมาติงสะ ปารามิโย โมริโต โส ภะคะวา อิติปิ อะหัมปิ โขมหิ จารา ธัมโม จารา อะนาติโต หันตะยัง กัลยาณัง กะโรมิ กาเยนะ วาจายา มะนะสายาติ อะหัมปิ โขมหิ เปียติ ธัมโม เปียติ อะนาติโต หันตะยัง กัลยาณัง กะโรมิ กาเยนะ วาจายา มะนะสายาติ อะหัมปิ โขมหิ มะระณะ ธัมโม มะระณะ อะนาติโต หันตะยัง กัลยาณัง กะโรมิ กาเยนะ วาจายา มะนะสายาติ อันว่า คาถาเตวะตูตตังสามนี้ อันว่าปุคคละผู้ใด ได้จ๋ำเริญไปใจ๋ๆ ก็จักได้เข้าใก้พระนิพพานแต๊แล อธิบายว่าปุคคละผู้ใด มีศีลมั่นคงดีแล้ว หื้อหมั่นเมตตาภาวนาไป อย่าได้ขาดก็จักได้ เอาต๋นนำสู่ เอาเข้าสู่ไตรลักขณะสามประก๋าน คือเป๋นอนิจจัง บ่มั่นเตี้ยง ทุกขัง อนัตตา ล้ำเปิงไปมา ดูอย่างจรา เปียติ มรณา กันว่าพญามัจจุราชหากไล่เลยแล้ว ขับไปใจ๋ๆ หื้อตั๋วเฮานี้ปันแก่ปันเฒ่า จาราหูต๋าก็บ่ ก็มามืดมัว ผมก็ยังหัวก็มางอกเอ็น ก็หันไปไขว้ตัน ต๋าเขี้ยวฟันก็หลุดหล่อนออกไป ป๋ายตี๋นป๋ายมือ ก็มาสั่น อกและใจ๋ก็มาปั่นเฟือนไหว เหตุดังพระพุทธเจ้าจึงกล่าวว่า อันนี้ได้จื้อว่าเตวทูตปฐมหัวตี้นั้นแล เปียติ อนาติโตนั้นก็มี โรคาเปียติมาเบียดเบียนบ่ขาด จักกิ๋นจักนอนก็ลำบาก มาเป๋นตุ๊กข์ยากนักหนา อันนี้จื้อว่า เตวทูตถ้วนสองแลนา มรณัง อนาติโต ถัดนั้นไปแถมเล่า เปียติตั๋วแลงกา มันบ่ไว้หน้าแก่คนใด มันก็เต้ากระตำหื้อต๋ายไปสันเดียว อันนี้ก็เป๋นเตวทูตถ้วนสามแล เหตุดังอั้นปุคคละญิงจายตังหลายควรล้ำเปิงยังเตวทูตตังสามนี้ ไว้เป๋นกรรมฐานยัง อะยัง อัตตาภาโว อนิจจัง ทุกขัง อนัตตา อันว่า ตั๋วเฮานี้ก็บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา ตุ๊กขาก็เป๋นตุ๊กข์บ่ขาด อนัตตา ก็บ่ใจ้ตั๋วแห่งเฮา หากเป๋นว่างเปล่าแล้ว ควรลำเปิงจ๋ำเริญภาวนา พรหมาวิหาระตังสี่ หื้อมีใจ๋กลี้ตั้งธรรม หื้อได้กระตำสมาธิและภาวนาไป ใจ๋ๆ ก็จักได้หันแจ้งจริงจอด กั๋นมรณาตจากเมืองคนแล้ว พญายมต๋นองอาจก็จักมาโอกาสจาถามว่า ดูราต้านยามเมื่ออยู่เมืองคนโลกหล้า ยังฮู้จักเตวทูตตังสามหลังลือจ๋ากั๋นว่า ปุคคละผู้นั้นได้ขานตอบว่า ตั๋วแห่งข้าก็หากฮู้จักแล้วยังเตวทูตตังสามแลนา ยามนั้นพญายมพิบาลก็กล่าวว่า หื้อจ๋านรกมวลหมู่นำเอาปุคคละผู้นั้นไปสู่จั๊นฟ้าเมืองสวรรค์ ก็จักได้เสวยสัมปัตติทิพย์นั้นแล มนุสสา อันว่าคนตังหลายผู้บ่ฮู้ยังจักเตวทูตตังสาม กั๋นพญายมราชถามดังอั้น พญายมก็จักหื้อจ๋านรกเอาเจื้อกมัดมันขาด เอาไปตกในห้องนรกอบายนั้นแล ภิกขเว ดูราภิกขุตังหลาย ในยธรรมเตสนาแห่งพระพุทธเจ้าดวงผาเสริฐนี้ ได้จื้อว่าปารมีปัญจัน อันมีในกัมภีร์ปัญญาปารมี ถ้วนสาม หื้อโดยมีแต๊แล ธรรมดวงประเสริฐนี้ หากเป๋นประโยชนาแก่สัตว์โลกสงสารมากนัก มีต้นว่าปุคคละญิงจายผู้ใดได้ยินได้ฟังได้ฟังสาธยายก็ดี ได้ทรงจ๋ำจื้อไว้เป๋นกรรมฐานก็ดี ก็จักมีผละอานิสงส์กว้างขวางมากนักแล อันจักนำหื้อได้เถิงสุขในจาตินี้และจาติหน้า เตียนย่อมรำงับดับเสียยังภัยยาตังมวล มีต้นว่าราชภัย โจรภัย อมนุสสภัย อัคคีภัย วาโยภัย อุทกภัย ตังข้อเก๋ณฑ์เวรอุบาทว์กังวลอันตรายตังหลาย ภัยยาเมื่อยไข้ตังหลาย อันเกิดแล้วกับต๋นตั๋วก็ดี อันยังบ่เกิดเตื้อก็ดี ดังอั้นก็จักรำงับดับหายไป ก็บ่มากล้ำมากก๋ายได้ แม่นว่าสัตว์ตั๋วใดอันมีปิ๊ษและตั๋วเคิงขาบหยาบจ๊ากล้าคะนอง ก็บ่มาปองกระตำร้ายได้แล จ๋าล่วงสุดภัยยาตังหลาย อันหูบ่ฮู้ ต๋าบ่หัน อันป้อยเกิดตนกับตนตั๋ว ก็จักรำงับดับหายไปกับไฟ หลายไปกับน้ำ ธรรมว่าจักกลับก๋ายเป๋นดี จ๋ำเริญไปยิ่งกว่าเก่า ได้สุขร้อยเต้าปันปูน ก็ด้วยเตจะธรรมปารมีปัญจันดวงประเสริฐนี้ บ่อย่าจ๋าแล ตัสมา เหตุดังอั้น โยคาวจรเจ้าและนักปราชญ์เจ้าตังหลาย อันมาเป๋นแต่ก่อนแล้ว ก็บ่ห่อนละเสียสักต๋นแล ก็เตียนย่อมถือเอาเป๋นกรรมฐานภาวนาไว้ จุต๋นจุพระองค์แล ปภาจิเตนะ อันว่านักบวชเจ้าตังหลายต๋นใดก็ดี ปัจจเวกขิตวา กั๋นว่า ได้พิจารณากระตำป้ำเป็งแล้ว ก็ควรกล่าวเป๋นคาถาว่า อะโห วะตัมพัง จีวะรัง ปะฏิกูลัง อะโห วะตะโพ ปิณฑปาโต ปะฏิกูโล อะโห วะตัมพัง เสนาสนัง ปะฏิกูลัง อะโห วะตัมโพ กิลานะปัจจยะ เภสัชชะปะริกขะโร ปะฏิกูโล ดังนี้ โดยเหตุว่า อรหันตะเจ้าตังหลาย หากเล็งหันยังกุลบุตรเจ้าตังหลาย ได้ปฏิบัติกรรมฐานแล้วก็หื้อ ภาวนาเอาคุณพระพุทธเจ้าต๋นประเสริฐ โดยบทว่า อิติปิโส ภะคะวา สวากขาโต สุปฏิปันโน อันนา ตั้งแต่ต้นเถิงป๋ายนั้นเต๊อะ แล้วก็หื้อลำเปิงในใจ๋เถิงปารมีปัญจัน โดยบทว่า ตานะปารมีโย โส ภะคะวา รอดสุดป๋ายดังอั้น กันปุคคละญิงจายฝูงใดได้ปฏิบัติต๋ามดังแล้ว ก็จักบังเกิดผละอานิสงส์มากนัก จักได้ผาบแป๊ยังข้าศึกศัตรูตังหลาย กับตังอุปัทวะกังวลอันตรายตังมวลได้เสี้ยงแลนา หินมีโดยแต๊แล อรหันตาเจ้าตังหลาย ได้แต่งแป๋งยังปารมีปัญจันไว้กำจูศาสนา ตราบต่อเต้ามาเถิง 5,000 พระวรรษา กันปุคคละญิงจายฝูงใดได้ปฏิบัติต๋ามกำสอนแห่งพระอริยวงศ์เจ้าตังหลายก็จักได้เถิงยังมรรคผละไปสู่เวียงแก้วเนรปานเจ้าแต๊จะแลนา ตุมเห ภะวันตา ต้านตังหลาย ได้เกิดมาปปะใส่พระพุทธศาสนา แห่งกูพระตถาคตะ ควรปากั๋นใส่ใจ๋ปฏิบัติต๋ามไปกำสอนพระพุทธเจ้า แล้วหื้อหมั่นตานรักษาศีลภาวนาไปใจ๋ๆ อย่าได้ขาด อย่าได้ประมาทลาสา เปื้อหื้อเอาต๋นนาต๋า ต๋นตั๋วได้ป๊นจากตางตุ๊กข์ยากในวัฏสงสาร หื้อได้เถิงนิพพานเวียงแก้วอันเป๋นตี้แล้วดังกำมะกำผาถนาแล ปุตโต จินาวโร พระพุทธเจ้าต๋นประเสริฐได้นำเอาดวงธรรมอันล้ำเลิศมาเตสนา อันมีจื้อว่าปารมีปัญจัน อันติดเนื่องสอดดันมาด้วยกรรมฐาน อิติวุตตาปะกาเลนะ โดยประก๋านดังกล่าวมานี้แลนา สหัสสะปารมี ปุณณคุณัง นิฏฐิตา กิริยาอันกล่าวยังปารมีปัญจันก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุการัง กะโรมาเส สาธุ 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 พระธรรมเตสนาจื้อว่า ปารมีปัญจัน ได้เตสน์เตสนาจบลงไป ญาติโยมท่านทั้งหลายได้ฟังธรรมปารมีไปจากท่านพระมหาราชานนท์ ศาสนกิตติ ท่านพระมหากีน หรือว่าเณรกีน แต่ก่อน เปรียญธรรมเก้าประโยค นาคหลวง ได้เตสน์เตสนาจบไป ก็ถือว่า ในยุคนี้ก็เป๋นนักเทศน์หนุ่มไฟแรงอยู่ต๋อนนี้ เป๋นนักเทศน์ตี้ว่ายังอายุน้อย ก็เสียงดี วันนึ่งไปหลายงานนะ ท่านมหานี่นะ โอ้ นักเลยตุ๊ลุง นักแล้วมหาบอยอะ มหาบอยเฝ้ากะโห ซึ่งวัน เอา ญาติโยมตี้อยู่ตางนอก ใผจะเสริมปารมีตั๋วเก่า บำเพ็งปารมีก็มาตางหน้าเพเนอ เอา ยกกั๋นมา ต๋ามเพ เป๋นล่ามวัดหลวงนี่ก็โดนปู่จ๋ารย์ใจ๊ติ๊กๆ อะ พระล่ามนี่บารมีนักนะ สั่งสมไป เอาตังจ๊อกเปิ้นจะเตื่อมก่อ ลุกเน่อ สุดท้ายแล้วนะ ลูกหล้าครัวหอม หว่างนี้ฝนตกนัก ทำหาเอาไปอุกเอาเน่อ มันตึงจะก้อยแดงไป แดงไป วันนี้เฮาก็ฟังธรรมมาเมินนานนักแก่ ตั้งแต่ 3 โมง มาเถิงปะยะ 6 โมง ห้าผูกกับกั๋นวันนี้ เอา มีอยู่ก่อ หมดเนาะ หมดแล้วเนาะ หมดแล้วเนาะ เอา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีแล จะในวันนี้ก็หากเป๋นวันดี ดิถีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันอาสาฬหปูจา ก็ได้มาจุจอดลอดเถิงเติงตันยังเจ้าสมณะศรัทธาและมูลศรัทธาตังภายในภายนอก ภายในหมายมีพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ ท่านพระครูอาจารย์พระครูพิจิตรสรการ พร้อมโดยภิกษุสามเณรทุกต๋นทุกองค์ บ่เต้าแต่นั้น ภายนอกหมายมีคณะศรัทธาอุบาสกอุบาสิกา นอนวัดวัดพระธาตุเจ้าศรีจอมตอง ลูกศิษย์หลวงพระเดชพระคุณหลวงปู่ทอง ก็ได้สนงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังจตุปัจจัยไตยตาน วัตถุตาน และธรรมเตสนาปารมีปัญจันเป๋นตาน ขอกุศลส่วนบุญตานตังหลายมวลฝูงนี้ หื้อนางมเหสิกาตนมีอิทธิฤทธี เตวบุตรเตวดาตนจำบุญ ตนจำบาป ตนจำน้ำหยาดไม้ตาน ไปจดเอาลายไม้เอาจื้อ ในสุวรรณปัตตา หิรัณปัตตา หลับเงินหลับคำ สนำจำจื้อไว้ ตกน้ำบ่หื้อไหล ตกไฟบ่หื้อไหม้ นั้นจุ่งจักมีเจ้งแต๊ดีหลี เจโตปณิธานกรรมกำปรารถนา แห่งมูลศรัทธานั้นมีด้วยประก๋านสันใด สมิชฌันตุ ขอจุ่งสมฤทธีดั่งกรรมกำปรารถนาจุเยื่องจุประก๋าน หลับก็หื้อได้ ขอหื้อได้เงินหมื่น ตื่นก็หื้อได้เงินแสน กู้คู่กู้คน นั้นจุ่งจักมีเจ้งแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตีกลองจักเด้ง ตีแฮง ไม้พัด ซันเดย์ เดย์ เดย์ มาข้างหน้านี่เหรอ เอาไว้ ไว้ ไว้ นี่ตุ๊ลุงนี่ นั่งก๋างนี่ นะ เอา ศรัทธายกขันแก้วเข้ามา ไป ไอ้หนัน จ้วยกั๋น ไอ้หนันโด้ หนันโด้แป๊ะ ไป สามคน เดี๋ยวศรัทธาเฮาได้สวดพุทโธมังคละพร้อมกั๋น จะได้จุดเตียน อ้าว ชนวน เตียนชนวนไป เอา ศรัทธาหันหน้าไปตางปู๊น หันหน้าไปตวยกั๋น หันหน้าแบดไปตางวันออก แบดไปตางโน้น ส่งสัญญาณเน่อ ได้แล้วเนาะ แล้วจ้ะ พุทโธ มังค